กราบไหว้สา ถวายความเคารพ พระรัตนตรัยเจ้าแก้วตังสามประก๋านเป๋นอย่างยิ่ง กราบไหว้สาพระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ กราบไหว้สาแสดงความนับถือท่านพระครูสถิตสารคุณวัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำพูน ตี้ได้มาออกรายก๋านตวยกั๋นค่ำคืนวันนี้นะ กราบไหว้สาแสดงความนับถือว่าวัดป่าตังเจริญเป๋นอย่างยิ่ง เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้ติดต๋ามฟังรายก๋านธรรมะจากยอดดอยค่ำคืนวันนี้ ดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพ พระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ และต้องขอขอบคุณเจ้าของสถานี ทุกๆ สถานีในเครือข่ายคลื่นสีขาวนี้ ตี้นำรายก๋านนี้ออกอากาศหื้อศรัทธาสาธุชนท่านผู้ฟัง ได้ฮับฟังยามค่ำคืนราตรีแบบนี้นะ ค่ำคืนวันนี้นะ ญาติโยมศรัทธา ได้มาออกรายก๋านตี้เครื่องส่งชั่วคราวตี้วัดหนองผาขาว หนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำพูน ตี้วัดหนองผาขาว วัดของท่านพระครูสถิตสารคุณ ด้วยความเมตตาธรรมอย่างยิ่ง ท่านได้เตรียมสถานที่ไว้ เนื่องจากเจ้าหน้าที่ตี้เจเจ ตี้นี้เปิ้นติดงาน บ่สามารถจะควบคุมดูแลรายก๋านในยามค่ำคืนนี้ได้ เลยต้องขอความเมตตาจากท่านพระครูสถิตสารคุณวัดหนองผาขาว มาออกรายก๋านตี้วัดหนองผาขาวตี้นี่ คืนนี้คงออกตวยกั๋นสองต๋น ท่านพระครูกัลยา ก็แต่เจ๊าก็ไปศาสนกิจนะ ยามค่ำมาถ้าจะเมื่อยล้า สุขภาพบ่เอื้อเต้าใดนัก เปิ้นโทรมาบอก อันแล้วก็คงบ่เป๋นหยัง คงได้ออกสองต๋นตวยกั๋น ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ ชีวิตเป๋นของน้อย ถูกชราและความต๋ายรุกรานอยู่เงียบๆ ศรัทธาสาธุชนท่านผู้ฟัง วันนี้มาปะกั๋นแล้ว วันอาทิตย์ตี้แล้วบ่ได้ปะ บ่ได้ลงมาออกรายก๋านสถานีวิทยุ ต้องขออภัยตวยนะ ขออภัย เลยมอบหมาย ได้ฮับความเมตตาจากท่านพระครูตังสอง อันได้มาออกรายก๋านแตน ในรายก๋านธรรมะจากยอดดอยนั้น ด้วยเมตตาธรรมอย่างยิ่งของท่านเจ้าตังสองต๋น ก็กับผมอาตมาภาพ บ่มีโอกาสได้มาออก ออกเฉพาะภาคเจ๊า แต่ภาคเจ๊าอาจจะไปบ่ทั่ว อย่างแต่เจ๊าเหมือนกั๋นนะ ออกแต่เจ๊านี่อาจจะไปบ่ทั่วเต้าใดนัก เพราะเมื่อค่ำนี้ก็หลายสถานี ประมาณ 20 กว่าสถานี ทั่วทุกจังหวัดในภาคเหนือนี้ โซนภาคเหนือ แปดจังหวัดภาคเหนือต๋อนบนนี้นะ ญาติโยมศรัทธา หลายปื้นตี้ โพดเผียจังหวัดน่าน ทุ่งช้างปู้น เมื่อหลายติ๊ดก่อนตี้ผ่านมา ศรัทธาตี้อำเภอทุ่งช้างโทรมา เพราะว่าฟังตี้ทุ่งช้างนะ ตี้อำเภอปัวนี่ อยู่เหนือสุดของจังหวัดน่านปู้นนะ ศรัทธา ใก้ห้วยโก๋นปู้นนะ ด่านชายแดนประเทศลาวเข้าตี้บ้านห้วยโก๋นนะ เปิ้นก็โทรมาบอก ต้องขอขอบคุณเป๋นอย่างยิ่งนะ ตี้แจ้งผลก๋านฮับฟังมา ค่ำคืนวันนี้มาออกตี้วัดหนองผาขาวนะ มาอู้มาจ๋าเหมือนอาทิตย์ก่อนๆ ปู้น บางครั้งบางครา ถ้าตังสถานีแม่นขายละ ถ้าบ่สะดวกเต้าใด เจ้าหน้าตี้บ่มี เลยได้มาออกตี้วัดหนองผาขาวนี่ กับท่านพระครูเปิ้นก็ต้อนฮับเตรียมสถานตี้ไว้อย่างดี ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังรายก๋านธรรมะเป๋นประจ๋ำ ย่อมเข้าใจ๋และฮู้ดี เพราะคนตี้ใฝ่ในธรรมนั้นเป๋นสิ่งตี้ดีอย่างยิ่งต่อชีวิตของศรัทธาทุกๆ คนทุกๆ ท่านนะ ศรัทธาย่อมเข้าใจ๋ดี น้อยคนนักในโลกเนี้ย ในประเทศไทยนี่เหมือนกั๋น ประชากรเต้าใดนะ ในประเทศไทย 60 กว่าล้านนะ เถิง 70 ล้านแล้วกาบ่ฮู้ ประเทศไทยต๋อนนี้ แต่เพราะประชากรลดลงไปเรื่อยๆ สาธุชนท่านผู้ฟังเอ๋ย น้อยลงไปติ๊กๆ วันนั้นอู้เรื่องนี้ ท่านฮู้ได้อย่างไร ก็ฮู้จากโรงเรียนต่างๆ ตี้ยุบไปนะ โรงเรียนต่างๆ ตี้ยุบไป เมื่อยุบไปแล้ว ปรากฏว่านักเรียนบ่ปอ ก็ใจ๊ไปเฮียนตี้อื่น คนเกิดน้อยลงไปนะ คนเกิดน้อย เพราะฉะนั้นแน่นอนประชากรนี้น่าจะบ่เถิง 70 ล้านแล้วก้าต๋อนนี้นะ ข้อมูลนี้อาจจะเต็ม 100% ก็บ่เต็ม 100% จะต้องไปถามตี้ข้อมูลตางราชการของเปิ้น แต่ฮู้ค่าวๆ โรงเรียนยุบไปแต่ละตี้ แต่ละตี้ นี่เพราะความเปลี่ยนแปลงของโลกนี้ ยิ่งต๋อนนี้สงครามก็เกิดต่างประเทศนะ ประชากรลดอย่างรวดเร็วเหมือนกั๋นนะ ต๋ายไปบ่ตันฮู้ตั๋ว เพราะภัยตี้เกิดขึ้นจากมนุษย์ตี้ขาดคุณธรรมศีลธรรม ศรัทธาสาธุชนเอ๋ย ได้เกิดในโลกนี้จะเป๋นบุญอย่างยิ่งแล้ว และแถมได้มาเกิดในประเทศไทย บุญมหาศาลขนาดไหน ต่างประเทศเปิ้นรบกั๋น ระแวดระวังตั๋วตลอด ความหวั่นสะพรึงเรื่องความเป๋นอยู่เกิดขึ้นอยู่ตลอดเวลาในบางประเทศต๋อนนี้ แต่ประเทศไทยเฮานั้นได้ยินข่าวคราวเหมือนกั๋น แต่ก็ยังสามารถไปมาหาสู่ ไปได้มาได้แบบนั้น ศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังธรรมะนะ ยามค่ำคืนทุกกู้ตี้ ก็ถือว่าญาติโยมศรัทธามีโอกาสสูงกว่าคนหลายพื้นตี้ต่างประเทศเปิ้น บ่มีโอกาสได้ฮู้ได้เข้าใจ๋ ทั้งๆ ตี้บางเตื้อ ความฮู้ความเข้าใจ๋นี่แหละมีความจ๋ำเป๋นนะ ความฮู้ความเข้าใจ๋นี่แหละมีก้ามหาศาลต่อทุกชีวิตตี้ได้เกิดมาในโลกนี้ ความฮู้จักตั๋วเก่ายิ่งดีนะ ยิ่งฮู้จักตั๋วเก่านักเต้าใดนะ คนนั้นจะมีความสุขนักขึ้นเต้าอั้น ก๋านฮู้จักตั๋วเก่านี่เป๋นสิ่งตี้ดีอย่างยิ่ง เพราะฉะนั้นหลักธรรมในพุทธศาสนา พระพุทธเจ้าเปิ้นบอกหื้อฮู้จักตั๋วเก่า ศึกษาอย่างอื่นศึกษานักเต้าใดก็ต๋ามนะ แม้จะพัฒนาอย่างอื่นนอกก๋าย นอกใจ๋ นอกก๋ายตางนอก แต่ถ้าพัฒนาคุณภาพจิต พัฒนาคุณภาพตั๋วเก่า เพราะว่าร่างก๋ายนี่ก็ต้องพัฒนาอยู่แล้ว แต่ตี้แน่ๆ เสื่อมลงไปตึงวัน ตี้พระพุทธเจ้าค้นพบความเป๋นจริงของร่างก๋ายนี่ มันเสื่อมไปตึงวันนะ มันเปลี่ยนตึงวัน ศรัทธา เปลี่ยนไปตึงวันนะ อันนี้ความจริงของสรรพสิ่งทุกอย่างในโลกนี้มันเปลี่ยนแปลงไป เนี่ยสัจธรรมความเป๋นจริงนี่มันเกิดขึ้นตลอดเวลา แต่ถ้าศรัทธาคนไหนก็ต๋าม ถ้าเข้าใจ๋แบบนี้ ศรัทธาจะอยู่ได้สบาย ศรัทธา เนี่ย ยิ่งต๋อนเนี้ย ความวุ่นวายตางโลก ต่างประเทศเปิ้นวุ่นวายขนาดไหน ศรัทธาบางคนยังสบายอยู่ ฟังธรรมะ นั่งอู้นั่งจ๋า กิ๋นข้าวน้ำข้าวแลง กิ๋นข้าวตอนเมื่อเจ๊ามาก็กิ๋นข้าวงายแล้วก็ไปเยียะเวียกเยียะก๋าน ไปทำมาหากิ๋น เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง ชีวิตของศรัทธาตี้มีบุญวาสนา ยากแก่ก๋านจะหาได้นะ หาลำบาก สถานตี้แบบนี้ บางคนตุ๊กข์ใจ๋ ลำบากใจ๋ มีความนะ กับอกกั๋บใจ๋ เพราะว่ามีความตุ๊กข์แบบนั้นแบบนี้ ตี้โทรเข้ามาอู้จ๋า บอกว่ายังบ่ตุ๊กข์เต้าใดเตื้อ บอกว่าบางประเทศเปิ้นตุ๊กข์เหลือ คนตี้ตุ๊กข์เหลือเฮานักหลายเต้า ยิ่งต๋อนนี้ประมาทบ่ได้เหมือนกั๋น เศรษฐกิจต่างๆ สั่นคลอนหลายๆ ตี้ เพราะว่าภัยต่างๆ เกิดขึ้น แต่จะใดก็ต๋าม ถ้าศรัทธาเข้าใจ๋ธรรมะ ถ้าศรัทธาอยู่เอาความคิดความอ่าน อยู่กับปัจจุบัน อยู่กับตั๋วเก่า อันนั้นแหละ ศรัทธาจะมีความสุขเกิดขึ้น แต่เจ๊าอู้ไปกำนึ่งแล้ว อาจจะบ่ทั่วเต้าใดนักนะ อาจจะบ่ทั่วเต้าใดนัก เพราะว่าสถานีภาคเจ๊าอาจจะได้บ่กี่เครือข่าย แต่ฟังจากลำปางมีโทรมาหลายอยู่ เจียงฮายก็ได้ ลำปางหลายปื้นตี้ เนี่ย บางคนก็โทรมาใหม่ รับสายแล้วอย่างแต่เจ๊า อย่างตี้โทรมาใหม่ก็มี เนี่ย บอกว่าฟังตลอดโทรบ่ติด วันนี้ดีใจ๋ตี้โทรเข้ามาติด บางทีก็ปิดจบรายก๋านไปแล้วโทรมามีอยู่ โทรบ่ตันขอโทรหลังไมค์ก็ได้ หลังจากออกรายก๋านแล้ว โทรมาอู้จ๋าก็มี แบบนี้ศรัทธา ผมว่าได้อยู่ ได้อยู่ ได้ บอกเวลาปอมีอยู่ หลังจากรายก๋านแล้วก็อู้กั๋นได้สักหลายนาทีอยู่ บอก เปิ้นอู้เข้ามา เนี่ยแสดงว่าศรัทธาตั้งใจ๋ฟังรายการธรรมะต่างๆ จากคลื่นสีขาว ครูบาอาจ๋ารย์ แต่ละต๋นแต่ละองค์ก็มีความฮู้ความเข้าใจ๋ ความสามารถสูง หลายต๋นหลายองค์ตี้ฟังนะ ญาติโยมศรัทธา มีความฮู้ความเข้าใจ๋ แต่อาตมาอู้ง่ายๆ แบบนี้แหละ บ่ใจ้มีหยังนัก อาตมามาปบปะญาติโยมศรัทธานะ ด้วยวิถีชีวิตเมืองเหนือล้านนาไทยนี้นะ ญาติโยมศรัทธานะ วิถีชีวิตของคนตางเหนือนี่ มีดีหลายอย่าง มีหลายประการตวยกั๋น โดยเฉพาะความเอื้อเฟื้อเผื่อแผ่สมัยก่อน มาจุจอดรอดเถิงปัจจุบันนี้ก็ยังหลงเหลือร่องรอยหื้อหันอยู่นะ บางพื้นตี้ก็ยังมีอยู่ ความเมตต๋า ความเอื้อเฟื้อ ความเอ็นดูสงสาร บ่งบอกเถิงเบื้องลึกตี้ได้รับอิทธิพลนะ จากสิ่งแวดล้อมของครอบครัว สิ่งแวดล้อมของสังคม สิ่งแวดล้อมนะ โดยรวมของความเป๋นอยู่ของประเทศชาติ แต่เก่าก่อนตี้ผ่านมานะ แต่เจ๊าก็อู้เรื่องศีลเรื่องธรรมนี่แหละ นอกจากนี้บ่มีอะหยังแล้วศรัทธา อู้เรื่องนี้แหละ ในครอบครัวตี้ขัดแย้งกั๋น ก็เพราะขาดคุณธรรมศีลธรรม มีหลายคนตี้มาอู้จ๋า เพราะฉะนั้นก็ขอศรัทธา อย่าได้ขัดแย้งกั๋น หื้อมีความปรองดอง มีความฮักกั๋น โลกนี้อยู่ได้บ่เมิน บ่เถิง 100 ปี๋แล้วบอก มีลูกสองสามคนแล้ว หื้อมีความซื่อสัตย์ต่อกั๋น หื้อมีความเอ็นดูต่อกั๋น มีความเมตต๋าต่อกั๋น นั่นแหละศรัทธาสาธุชนท่านผู้ฟัง อันนั้นแหละคือความถูกต้องและดีงามแต๊ๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ขอศรัทธาสาธุชนท่านผู้ฟัง มีความเมตต๋าต่อกั๋น โลกนี้ ถ้ามีความสุขเกิดขึ้นได้ ต้องมีคุณธรรมศีลธรรมแต๊ๆ ญาติโยมศรัทธาเอ๋ย หลายผู้หลายคนนะ ถ้าได้เข้าใจ๋ศึกษา แต่เจ๊าก็อู้เรื่องนี้แหละ เรื่องคนตี้ละอ่อนนะ แต่เจ๊าก็อู้ไปกำละ บ่ฟังกำป้อแม่นะ เลี้ยงลูกมาจ๋นจบปริญญาตรีนะ แต่เจ๊าอู้ไปกำ ขออภัยคนตี้ฟังไปแล้วนะ เพราะว่าป้อเปิ้นบ่มีแล้ว ตั้งความหวังไว้ว่าต้องก๋านนะ เพื่อจะฝากชีวิตนี้ไว้กับลูกเต้าหลานเหลนนะ จบปริญญาตรีแล้ว เอาตี้ไหนได้ บ่อย่างตี้กึ๊ดไว้สักกำนะ บ่อย่างตี้กึ๊ดไว้ ศรัทธาสาธุชนท่านผู้ฟังนะ บ่ใจ้อย่างตี้กึ๊ดไว้ ตึงบ่มาบ้านมาจอง บ่เข้าบ้านเข้าจอง เดือดร้อนวุ่นวาย มาขอสตุ้งสตังค์บ่มีก็เดือดร้อน ศรัทธาสาธุชนเอ๋ย อันหยังจะเต้า น้ำใจ๋ของป้อแม่ หัวอกของป้อและแม่ อันนี้เหลือกับแม่ หัวอกของป้อบ่มีแล้ว เพราะป้อจากโลกนี้ไปแล้ว เหลือกับหัวอกของแม่ หัวอกของแม่จะปั่นป่วนขนาดไหน มีลูกอยู่คนเดียวแต๊ๆ อุตส่าห์ฟูมฟักดูแลมาแบบนี้ แต่ในตี้สุด เนี่ยศรัทธาอายุ 20 ป๋าย ลูกอายุ 20 ป๋าย บ่เถิง 30 ดีเตื้อ ก็ถือว่าขาดนะ ขาดศีลธรรม ขาดคุณธรรมนะ ตี้จะเข้าใจ๋กำว่าป้อแม่ตี้มีก้า มีพระคุณมหาศาล หาประมาณบ่ได้ เนี่ย เถิงวันนี้ขาดแบบนี้ ขอฝากคณะครูตังหลาย ผู้หลักผู้ใหญ่ ตี้ดูแลบ้านเมืองก็ดีนะ ดูแลความเป๋นอยู่ แต่ละคนแต่ละท่านก็มีความเกี่ยวโยงกั๋นไปหมดนะ ความเป๋นอยู่ของสังคมเถิงวันนี้ คนละแผนก คนละตี้ คนละตางก็ต๋าม ถ้ามีความสามัคคีกั๋นนะ ถ้ามีความสามัคคีกั๋น บ่ว่าจะอยู่กิ่งไหน กิ่งใดก็ได้ของต้นไม้ เพราะฮากมาตี้เดียวกั๋นนั่นแหละ เพราะหยั่งลงในดิน ต้นไม้มันหยั่งลงในดิน ออกใบ ออกกิ่งก้านสาขา แล้วก็ออกดอกออกผลนะ ญาติโยมศรัทธา ถ้าฮากมันปุด ฮากมันเสียหาย ใบมันก็ออกบ่ได้ ดอกมันก็บ่จะบ่มี หน่วยมันบ่ต้องไปถาม มันเกิดขึ้นบ่ได้ เนี่ย เพราะฮากมันแต๊ๆ มาตี้เดียวกั๋น เนี่ย สังคมเฮาเหมือนกั๋น อยู่ร่วมกั๋นในประเทศชาติ ต้องมีความสามัคคี มีความปรองดองกั๋น มีความฮัก มีความเมตต๋าต่อกั๋น ศรัทธาสาธุชนท่านผู้ฟัง สังคมก็อยู่เย็นเป๋นสุข ในหมู่บ้านใดๆ ก็ต๋าม เถิงวันนี้ หมู่บ้านใดหมู่บ้านนึ่ง ถ้ามีความขัดแย้งกั๋นก็เป๋นเรื่องธรรมดาในบางครั้งบางครา แต่ความสามัคคีต้องมี แต่ความฮักต้องมี ความเมตต๋าต้องมีต่อกั๋น ในความขัดแย้งนั้น ย่อมมีความสุขเกิดขึ้นได้ ถ้าเข้าใจ๋ธรรมะ ญาติโยมศรัทธา บางตี้บางแห่ง มีความขัดแย้งกั๋น แต่ยังฮักกั๋นอยู่ สามัคคีกั๋น ขัดแย้งกั๋นตางความกึ๊ด บางเตื้อวันนั้นโทรมาอู้ บอกว่า เออ บ่เป๋นหยัง ขัดแย้งกั๋นตางความกึ๊ด แม้กระทั่งภายในครอบครัวก็มีเนี่ย ในหมู่บ้านบ่มีได้จาใด ภายในครอบครัวก็มีนะ ขัดแย้งกั๋น แต่ก็อยู่กั๋นไป อดทนด้วยความเมตต๋า อยู่กั๋นไปตลอดรอดฝั่ง ในสมัยโบราณแต่ก่อน คนแต่ก่อนมีความอดทนสูงนะ มีความอดทนสูงนะ เพราะว่าศึกษาเฮียนฮู้จากป้อแม่ครูบาอาจ๋ารย์สืบทอดกั๋นมา แม้จะขัดแย้งกั๋นภายในก็ยังฮักกั๋น ยังอยู่กั๋นได้นะ สมัยก่อนแบบนั้นนะ ปัจจุบันนี้เหมือนกั๋น ภายในหมู่บ้าน ถ้ามีความขัดแย้งกั๋น แต่คือสามัคคีกั๋นอยู่ได้ หลายพื้นตี้โทรมาบอก เออ บ้านเดียวกั๋นก็ต๋าม บอกว่าในครอบครัวก็ยังมีขัดแย้ง ในหมู่บ้านบ่มีได้อย่างใด ต้องมีเป๋นแน่แท้ เพราะหมู่บ้านนี่บ่ใจ้หลังเดียว ขึ้นจื้อว่าหมู่บ้านต้องหลายหลังขึ้นไป เปิ้นจะฮ้องหมู่บ้าน แม้มีสามหลังคาเรือนเนี่ย เปิ้นก็ฮ้องบ้านสามหลัง ศรัทธาสาธุชนท่านผู้ฟัง จากสามหลังคาเนี่ยขึ้นไปเป๋นร้อยก็มี หลายร้อยก็มี เนี่ยมันเปลี่ยนแปลงไปเรื่อยๆ เนี่ย นี่ว่าหมู่บ้าน แล้วเมื่อเพิ่มขึ้นเนี่ย ปัญหาต้องตวยมาเป๋นแน่แท้ ปัญหามีเกิดขึ้นแน่ เกิดขึ้นจากจิตใจ๋มนุษย์ ตี้บ่เข้าใจ๋ความเป๋นจริงของชีวิต โลกนี้มันเป๋นแบบนี้ ศรัทธา โลกนี้มันเป๋นแบบนี้ หลายพื้นตี้ตี้มีปัญหา ยิ่งปัจจุบันนี้แหม บ้านเมืองแบบนี้ อย่างตี้ศรัทธาฮู้ บางคนบ่เข้าใจ๋ก็มี บางคนตี้เข้าใจ๋ก็มี เพราะหยังต้านอาจ๋ารย์ ก็เพราะทุกคนนั่นแหละ วันนั้นมาถาม เพราะหยังบ้านเมืองมันเป๋นแบบนี้ต้านอาจ๋ารย์ ก็บอกเพราะทุกคนนั่นแหละ ทุกคนนั่นแหละ ต้องมีความสามัคคี ต้องมีความฮู้ มีความเข้าใจ๋ เปิ้นเข้าใจ๋อะหยัง ก็เข้าใจ๋ความถูกต้องไง เข้าใจ๋ความดีงามไง อะหยังตี้ถูกก็ฮักษาไว้ อะหยังตี้บ่ถูกก็ซวะลงไป วางลงไปเสีย เอาตี้ดีตี้มีคุณค่า อะตี้ถูกต้องดีงาม นะ เอาไว้หื้อนักๆ อย่างหมู่บ้านมี 10 หลังคาเรือนก็ดี 20 หลังคาก็ดี ถ้าอู้เถิงแล้วนะ ก็ขอ ถ้า 20 หลังคาแบบนี้นะ หรือว่า 100 ไป บ่าเดี่ยวนี้ถ้าบ่เถิง 120 นี่ เปิ้นบ่ตั้งหมู่บ้านแล้วเนาะ เป๋นหย่อมบ้านไปเสีย ถ้าจะแยกหมู่บ้านต้อง 120 หลังคา เราได้ยินป้อหลวงอู้ฟังแต่ก่อน นี่ ถ้าบ้านบ่ได้เนี่ย 120 หลังคานี้บ่มีปัญหา เป๋นไปบ่ได้ ต้องมีเป๋นแน่แท้ แต่ความถูกต้อง ตี้เข้าใจ๋ความถูกต้อง ต้องนักเหลือ 60 หลังคา ต้องเลยเกิ่งไป เถิงจะประคองความสุขภายในหมู่บ้านนั้นอยู่ได้ ญาติโยมศรัทธาเอ้ย ถ้าเข้าใจ๋ ถ้าน้อยเหลือนั้นนี่ ความตุ๊กข์จะเกิดขึ้นนักเหลือความสุขนะ ปัญหาในหมู่บ้านต่างๆ วันนั้นอู้ตวย อปต. พ่อง แก่บ้านพ่อง หลายตี้ตี้หมู่บ้านอื่นเข้ามาแอ่วหา ศรัทธาสาธุชนท่านผู้ฟัง อู้กั๋นไปมาเรื่องความเหลื่อมล้ำ เปิ้นบอกเรื่องนั้นเรื่องนี้ มันจะแก้ไขอย่างใด เปิ้นว่า ถ้าว่าอู้จ๋า เลยบอกว่า เออ จะแก้ไขอย่างใด บอกว่า ต้องไปวัดไปวา ต้องเข้าใจ๋ ต้องเจื้อผลของกรรม เจื้อว่าบุญมีจริง บาปมีจริง ถ้าเจื้อเรื่องบุญมีจริง บาปมีจริง กรรมมีจริง ความเหลื่อมล้ำก็จะน้อยลงไป ตี้ความเหลื่อมล้ำเกิดขึ้นเพราะว่าขาดคุณธรรม ขาดศีลธรรม แล้วยิ่งบ่เจื้อเรื่องบุญ เรื่องบาป เรื่องกรรม เรื่องเวรเนี่ย ความเหลื่อมล้ำมีแน่นอนทุกปื้นตี้ อู้เปิ้นฟังแบบนั้น สาธุชนท่านผู้ฟังเอ๋ย เนี่ย จะแก้ตี้ไหน ก็แก้โดยก๋านฮู้ และต้องปฏิบัติต๋าม ว่าความเหลื่อมล้ำตี้เกิดขึ้นนะ ความเหลื่อมล้ำตี้เกิดขึ้น มันเกิดขึ้นจากสาเหตุอะหยัง เปิ้นถาม ก็สาเหตุจากคนทุกคนในหมู่บ้านนั่นแหละ บอก ในสังคม ในประเทศชาติ บ่ยอมเจื้อว่าบุญมีจริง บาปมีจริง กรรมมีจริง จาติหน้ามี จาติก่อนมีมาแล้ว ถ้าเจื้อแล้วก็กรรมจะส่งผลตี้เกิดขึ้น ทำอันใด ปลูกมะม่วง ก็หน่วยออกเป๋นมะม่วง ทำบ่ดี กรรมจะได้ฮับสิ่งตี้บ่ดี แต่เปิ้นก็มาแย้งนั่งอู้สนทนาธรรม เปิ้นว่าจาใด เปิ้นว่า เถิงวันเนี้ยท่านอาจ๋ารย์ บางคนทำบ่ดีแต๊ๆ ยังได้ฮับผลของดี เปิ้นเจริญรุ่งเรือง ท่านอาจ๋ารย์ เปิ้นทำมาหากิ๋นเจริญรุ่งเรืองนะ ทั้งตี้เปิ้นทำบ่ดีแต๊ๆ นี่เป๋นกำถามในวงสนทนา ก็ดีนะศรัทธา ถ้าสนทนาแบบนั้น ในกลุ่มตี้บ่ต้องกว้าง กลุ่มตี้สนทนาบ่ต้องกว้างอะ เป๋นแต่ 10 คน บ่หื้อเกิน 10 คนเนี่ย นั่งในวงสนทนา มันจะชัดเจนแน่นอนเนาะ ใผมีปัญหาก็ถกกั๋นอู้กั๋นต๋อนนั้น ถ้าชัดเจนดีๆ ถ้ามาแบบนั้น บอกว่า ถ้าศรัทธาอู้ ดีแล้วตี้ศรัทธาถามแบบนั้น บอกว่า บางคนทำชั่วเป๋นจาใด ยังได้ดีนะ ผมก็ได้ยินว่าทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป สุภาษิตนี่มันจะแม่นแต๊วะ อันนี้เปิ้นถามมา นะศรัทธาสาธุชนท่านผู้ฟังเอ๋ย ก็เลยบอกว่า กำอู้ของนี้ กำอู้ของผู้คนตี้บ่เข้าใจ๋อย่างลึกซึ้งละเอียดอ่อน ของสัจธรรมความเป๋นจริง ของสรรพสิ่งต่างๆ ในโลกนี้ ศรัทธาสาธุชนท่านผู้ฟัง คนคนนั้นผ่อบ่ก๋าย สายต๋าสั้นต้องใจ๊แว่น ถ้าเป๋นคนนะ ถ้าร่างก๋ายนะ ต้องใจ๊แว่น ญาติโยมศรัทธา ไปบ่ก๋าย เพราะหยัง บอกเปิ้น เปิ้นถามนะ ดีสนทนาตี้มันบ่กว้าง เพราะหยัง ก็เพราะว่าเปิ้นผ่อบ่ก๋ายนี่ ตังหน้าเฮายังผ่อบ่หันเตื้อว่าจะมีอะหยังพ่องเกิดขึ้น ของแต่ละคนนะ เฮาผ่อปัจจุบันนี้ขณะนี้ หันว่าเปิ้นทำความชั่วแล้วได้ดี ทำความชั่วแล้วได้ดี ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป เป๋นกำถามตี้อู้ในวงสนทนา บ่เกิน 10 คน ก็เลยบอกว่า มันหน่วยไม้บ่หื้อผลเตื้อ เฮาปลูกต้นไม้อะนะ หน่วยยังบ่หื้อผลเตื้อ เฮาจะฮู้ได้อย่างใดว่าหน่วยต้นไม้นี้บ่มีหน่วย เฮาหันตี้เปิ้นมีหน่วยแล้ว แต่ก่ำลังทำสิ่งตี้บ่ดีอะ เอาง่ายๆ ว่าบางคนเนี่ย ตี้อยู่ได้เพราะบุญเก่า ทุกคนมีบุญของตั๋วเก่าไว้ และมีกรรมบ่ดีของตั๋วเก่าไว้ ทุกคนในโลกนี้อะ ศรัทธา ทุกคนน่ะ บ่ว่าจะเป๋นเจ้าฟ้ามหากษัตริย์ ข้าราชการ ยาจก วณิพก ตุ๊กข์ยากเข็ญใจ๋ ก๋านต้งก๋านนา ก๋านไฮ่ก๋านสวน จะอยู่ในฐานะใดก็ต๋าม บ่ใจ้เฉพาะประเทศไทยประเทศเดียว ต่างประเทศก็เหมือนกั๋นนะ ลองผ่อต๋อนนี้สงครามเกิดขึ้นต่างประเทศเพราะหยัง เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย นี่อู้เปิ้นฟังเหมือนกั๋นนะ คนตี้ทำดียังบ่ได้ดีเตื้อ เพราะหน่วยไม้ตี้ก่ำลังปลูกยังบ่ออกเตื้อไง บ่ฮู้มันจะออกกิ่งไหน เมื่อใด ปี๋ไหน วันไหน บางต้นก็ใจ๊ระยะเวลายาวไก๋ บางอย่างก็ออกหน่วยเว้ยแต๊ๆ อย่างพืชผักสวนครัวเป๋นต้น บ่ต้องเถิงปี๋นะ อย่างมะเขือเป๋นต้น พริกเป๋นต้น บางอย่างบ่ใจ้เถิงปี๋ แต่บางอย่างนี่กว่าจะหื้อผลเนี่ย ต๋ายเหียก่อนแล้วนะ ต๋ายก่อนแล้ว ศรัทธาสาธุชนท่านผู้ฟัง อย่างต้นต๋าลนี่บางคนเนี่ย คนปลูกบ่ได้กิ๋นแล้ว แต่คนตี้ปลูกเนี่ยเพื่อตั้งจิตไว้เป๋นกุศลอย่างยิ่ง เพื่อหื้อคนอื่นได้กิ๋น เนี่ยจิต เบื้องลึกของจิตใจ๋ ศรัทธาลองกึ๊ดอะ เบื้องลึกภายในจิตใจ๋เป๋นกุศลขนาดไหน แม้ตั๋วเก่าบ่ได้กิ๋น ปลูกอยู่ อย่างต้นลานเป๋นต้นนะ ลานนี่ถ้าออกหน่วยนี่ก็ต๋ายทันทีเลย เกยมาอู้สถานีตวยกั๋นหลายครั้งกับ ครูบาอาจ๋ารย์ นะ มนุษย์เฮาเหมือนกั๋น นะ บางทีทำความชั่วอยู่ แต่เป๋นจาใดได้ดี อย่างในวงสนทนาวันนั้น นะ บ่เกิน 10 คน เปิ้นถามแบบนี้ เพราะว่าอันนี้อย่างกับว่าใจ๊บุญเก่าอยู่ ของเก่าตี้เกยสร้างไว้ เพราะว่าถ้าใผเจื้อว่าจาติหน้ามี ถ้าใผเจื้อว่าจาติก่อนมี อู้เปิ้นฟัง ถ้าโยมเจื้อก่อว่าจาติหน้ามี เจื้อก่อว่าจาติก่อนมีมาแล้ว และจะมีภพมีนี่แหม ต้องเวียนว่ายต๋ายเกิดในวัฏสงสาร ต้องเล่าแหม เพราะใจ๊เวลาเมินเหมือนกั๋นกว่าจะฮู้เรื่อง เล่าอู้จ๋ากั๋นเนี่ย ต้องอธิบายหลายเรื่องหลายราว ต้องยกตั๋วอย่างว่า คือเจื้อว่าจาติก่อนมันมีมาแล้วเพราะหยัง ปัจจุบันเป๋นจาใดคนบ่เหมือนกั๋น กว่าจะได้เรื่อง เนี่ยศรัทธาสาธุชนท่านผู้ฟัง นี่เหมือนกั๋นบอกว่าบางคนเนี่ย เปิ้นแป๋งเฮือไว้ นะ เฮือเนี่ยเหมือนกับว่าบุญกุศลเนี่ย ประคองคนตี้จะนั่งเฮือเนี่ย คือข้ามฟากไปได้ อย่างเฮาจะไปฝั่งแม่น้ำปิงเนี่ย แม่น้ำเจ้าพระยาก็ได้ จะไปทะเลข้ามมหาสมุทร อย่างมหาสมุทรอินเดียเป๋นต้น อยู่ฝั่งไทยเนี่ย ต้องพายเรือไป จะไปศรีลังกา เกาะลังกานี่ เมื่อก่อนเปิ้นฮ้อง เพราะว่าเป๋นเกาะนี่ วันตี้แยกออกจากแผ่นดินใหญ่ เปิ้นฮ้องว่าทวีปลังกา เปิ้นก็ฮ้องสมัยโบราณเนาะ จะไปอินเดียนี่ต้องนั่งเฮือไปแบบนี้ ศรัทธา สมัยก่อนเปิ้นเผยแผ่พุทธศาสนามา เปิ้นก็นั่งเฮือมา สมัยพระเจ้าอโศกส่งสมณทูตเผยแผ่พุทธศาสนา เจ็ดแปดเก้าสาย นะ มาสู่สุวรรณภูมินี่ก็เหมือนกั๋น นั่งเฮือนี่ อันนี้ อย่างศรัทธาเหมือนกั๋น จะข้ามฟากไปฝั่ง ข้างแม่น้ำไปฟากนึ่ง เฮือมีแล้วนี่ แต่ยังไปบ่เถิงไหนเตื้อ ก๋างน้ำเนี่ย ระหว่างตางเนี่ย เดี๋ยวก็แวะซ้ายแวะขวาพ่อง ต้ามาอยู่ตางลุ่มปู๊นอยู่อี้นี่ เอาบ่าหินพ่องเข้าใส่ นะ จุ่งบ่าหินเข้าใส่ในเฮือ เฮือก็บ่ว่าได้ มันฮับได้อยู่นี่ เอาของขึ้นไปติ๊กๆ คือมันหนัก ตี้บ่มีก้า แตนตี้จะหื้อเฮือเบา บ่เบาสักกำนะ แต่ฮับได้อยู่ แต่เมื่อใดเฮือนะมันฮับน้ำหนักหินตี้ใส่ลงไป ถ้าฮับบ่ไหวแล้วมันก็ต้องจมทันทีเหมือนกั๋น แต่เมื่อเฮาก็พอว่า เออ นี่ คนตี้ทำบ่ดียังอยู่ได้ เหมือนกับว่าเอาบ่าหินเข้าใส่ในเฮือไปติ๊กๆ อะ เฮือบรรทุกได้อยู่ เหมือนกับว่าคนทำชั่วอยู่ได้ลอยนวลไปติ๊กๆ ยังสามารถไปได้อะ แต่ถ้าเมื่อใดเฮือมันฮั่ว เมื่อใดเฮือมันฮับบ่ไหวแล้ว บุญเก่าตี้เกยทำไว้ มันจะหมดแล้ว มันอยู่ เฮือนี้ต้องจมเป๋นแน่แท้ เมื่อจมแล้วใผเล่าจะจ้วย ก๋างแม่น้ำ คืบก็น้ำ ศอกก็น้ำ วาก็น้ำ ซ้ายขวาก็น้ำหมดเลย ศรัทธาสาธุชนท่านผู้ฟัง เหมือนเดียวกั๋นตึงวันนี้ ประเทศชาติแต่ละตี้แต่ละแห่ง ผ่อประเทศไทยนี่มีตั๋วอย่างเหมือนกั๋น อู้เปิ้นฟัง เอาง่ายๆ ตึงวันลองผ่อประเทศไทยนี่ ใผพ่องรวยในประเทศไทย ตั๋วเก่าฮู้จักพ่องก่อ นะ ใผพ่องรวยพ่องฮู้จักก่อ แล้วเปิ้นไปบ่รอดมีก่อ มีความตุ๊กข์ก่อความรวยเนี่ย ความเจริญยศถาบรรดาศักดิ์กา ในที่สุด ถ้าข้าราชการแค่ 60 ปี๋ นอกจากว่าคนนั้นทำความดีเปิ้นจะต่ออายุราชการหื้อ นี่ศรัทธาสาธุชนท่านผู้ฟัง เนี่ยความดีนะ ถ้ามีผลงานเนี่ย บางทีก็ต่อนี่ บางคนบ่ได้ละ พอครบ 60 ปี๋เนี่ย เอาละ ข้าราชการบางคนเปิ้นฮู้จักแล้ว ออกจากหน่วยงานออกไปแล้ว บ่มีแล้วจื้อเสียง จะเป๋นนายพล นายพัน นายโท นายเอก บ่มีใผฮู้จักแล้ว หั้นก่อ ได้แค่อันน่ะ แต่ถ้าตลอดระยะเวลา อยู่ในเฮือ อยู่ทำความดีอยู่นี่ ได้ผลของความดี ยิ่งทำความดีไปติ๊กๆ เนี่ย เฮือมันก็บ่จม ชีวิตมันบ่ตกอับ แม้ออกจากราชการไปแล้ว ใผก็ใค่ฮู้จัก นะ ลูกเต้าหลานเหลนก็ใค่ฮู้จัก ถ้าลูกเต้าหลานเหลนคนนั้นเปิ้นมีคุณธรรมศีลธรรม ตึงวันนี้ลูกเต้าหลานเหลนมันบ่ผ่อป้อแม่นะท่านอาจ๋ารย์ นี่ ในวงสนทนาถามขึ้นมา ก็บอกอันนั้นแหละ มาจากคนในสังคมเฮานี่แหละ โละทิ้งคุณธรรมศีลธรรม ออกจาก เนี่ย ภาคตี้จะต้อง นะ ป้อนหื้อแก่ละอ่อนตี้เตียวบ่ได้เตื้อ ละอ่อนตี้ไปบ่เป๋นเตื้อ เนี่ย ตึงวันนี้หายไปประมาณ 30-40 ปี๋แล้ว แล้วละอ่อนอายุ 20 ป๋าย อย่างตี้จบปริญญาตรีตี้บอกไปอะ บ่มาดูแลป้อแม่ ป้อบ่มีแล้ว แม่อุตส่าห์ส่งไปหื้อจบเถิงปริญญาตรี แต่บ่มีโอกาสนะ ปิ๊กมาแม่ก็เสียใจ๋ ต้องกึ๊ดในคุณธรรม ขาดศีลธรรมคุณธรรม ถ้ามีคุณธรรมศีลธรรม โอ้ แม่อยู่คนเดียวอุตส่าห์ส่งจบปริญญาตรี เดี๋ยวนี้แม่บ่สบาย ฟั่งปิ๊กมาแล้ว บ่เอาหยังสักอย่างแล้ว จะขออยู่กับแม่ แม่บ่เอาสักอย่างแล้ว ขอดูแลแม่หื้อหายเจ็บป่วยเมื่อยไข้ แล้วแม่คนนั้นน่ะ เปิ้นจะดีใจ๋หรือเปิ้นจะเสียใจ๋ ถ้าถามเนี่ย อันนี้คือคุณธรรมศีลธรรมไง ตี้เกิดจากจิตใจ๋ของลูกเต้า ตี้ได้ฮับข้อมูลจากสถานตี้ต่างๆ สิ่งแวดล้อมตี้เปิ้นต้องไปศึกษาเฮียนฮู้ ลองกึ๊ดผ่อศรัทธา นี่แหละตึงวันนี้มาจากอะหยัง โยมคนนั้นเปิ้นแทรกขึ้นมาในขณะตี้อู้เรื่องทำความดี ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถุงไป ทำดีได้ดีก็มี บ่ใจ้ว่าบ่มี ปะเลอะ ทำชั่วได้ชั่วก็มี ณ ต๋อนนี้ผ่อตึงวันเนี่ย คนตี้ทำชั่วก็ได้ฮับผลของกรรมชั่วก็นัก นะ ตางประเทศจีนก็สั่งประหารชีวิตไปนัก ลงข่าววันนั้น สแกมเมอร์ สแกมเมอร์ คอลเซ็นเตอร์ก็โดนยับปิ๊กไป สั่งประหารชีวิตไป บ่ฮู้เต้าใดเต้าดี เอาไว้เหมือนกั๋นนะ ถ้ากรรมเถิง ถ้ากรรมเถิงแล้วหนีบ่ป๊น ศรัทธาสาธุชนท่านผู้ฟัง หนีบ่ป๊นนะ หนีบ่ได้ เถิงเวลาแล้ว หน่วยมันจะออกแล้ว ห้ามบ่อยู่ ต้นไม้ใดก็ต๋าม เพราะฝนมันตก หากมันหยั่งลงในดินเสียแล้ว ฝนตกเสียแล้ว ต้นไม้ก็ทำหน้าตี้ซับเอาอาหารต่างๆ ตี้ในดิน ขึ้นมาหล่อเลี้ยงตี้ใบ เป๋นดอกเป๋นผลออกมา มนุษย์เหมือนกั๋น ในวัฏสงสารก๋านเวียนว่ายต๋ายเกิดนี้ บ่ใจ้ว่าปี๋สองปี๋ บ่ใจ้ว่า 100 ปี๋นะ บ่ใจ้ว่าล้านปี๋เมื่อใด บ่ใจ้ว่าล้านปี๋นะศรัทธา บ่มีเบื้องต้นเบื้องปลาย บ่มีเบื้องต้นเบื้องปลาย เอาง่ายๆ ว่าเอาผ่อเจื้อกเส้นนึ่งนะ ถ้ามาต่อกั๋นบ่ฮู้จักตี้ต่อนะ คือเหมือนกั๋นไปหมดเนี่ย เฮาจะว่าเบื้องต้นมีตี้ไหน เบื้องปลายมีตี้ไหน เซาะบ่ปะ ก๋านเวียนว่ายต๋าย ก๋านเวียนว่ายต๋ายเกิดของสรรพสัตว์เหมือนกั๋น ในโลกนี้ เพราะฉะนั้นน่ะ เมื่อเฮาบ่ฮู้เบื้องต้นเบื้องปลาย บางคนก็เลยเจื้อว่าทำดีบ่ได้ดีนะ ทำชั่วบ่ได้ชั่ว ก็เลยบ่กั๋ว เลยทำความชั่วกั๋นไปติ๊กๆ เมื่อทำชั่วนักกว่าคนทำความดี ก็ทำหื้อสังคมวุ่นวาย ทำหื้อเป๋นตุ๊กข์ เป๋นตุ๊กข์ลำบาก ทำหื้อราคาน้ำมันแปงขึ้นติ๊กๆ เจ้าของประเทศแต๊ๆ บ่อน้ำมันอยู่ในประเทศไทย ใจ๊น้ำมันแปงเหลือต่างประเทศ ออกขาย เนี่ยศรัทธา เปิ้นลงข่าวแบบนั้น บางคนเปิ้นออกนี่บอก เออ ถ้าจะแม่น บ่อน้ำมันแห่งแรกของประเทศไทยอยู่ตี้อำเภอฝางปู๊น บ่อน้ำมันฝาง อาตมาได้ยินมาเป๋นละอ่อนน้อยละนะ ปี้น้องบางคนญาติเปิ้นเปิดวิทยุ สถานีวิทยุบ่อน้ำมันฝาง นี่ กระจาย แต่ก่อนเป๋น AM บ่ใจ้ FM อย่างบ่าเดี่ยวนี้นะ บ่าเดี่ยวนี้ FM เปิ้นเปิด FM นี่ เนี่ย อย่างศรัทธาฟังค่ำคืนวันนี้นี่ บ่อน้ำมันฝางนะ เนี่ย เป๋นของทหาร อยู่ตี้อำเภอฝางปู๊น อาตมาไปเตื้อนึ่งสองเตื้อ ผ่านไปเส้นตางตี้จะไปอำเภอเวียงป่าเป้านะศรัทธา แม่สวยเวียงป่าเป้านะ ตางเจียงฮาย เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดผ่อตี้แม่สวย ออกไปตางเส้นปู๊นน่ะ ลองกึ๊ดเอาศรัทธา เวียงป่าเป้าแม่สวยปู๊นน่ะ เนี่ย เส้นตางนั้นมีบ่อน้ำมัน และอาจจะมีหลายบ่ออยู่บ่ฮู้ เปิ้นบ่ใจ้เปิดเผย นี่อู้ศรัทธาฟังบ่ได้ ในประเทศไทยเฮาเนี่ย ทรัพยากรธรรมชาติปะเลอะปะเตอ แค่ขอหื้อคนมีศีลธรรมเต้านั้น มันกิ๋นบ่เสี้ยง ใจ๊บ่หมดแหละประเทศไทยเนี่ย แค่มีศีลธรรมนะ ต่างประเทศจะหลั่งไหลมาอู้เป๋นประจ๋ำ อู้ฟังแบบนี้แหละ เนี่ย ต่างประเทศก็พยายามหลั่งไหลมา มาแอ่วประเทศไทย เพราะประเทศไทยคนมีศีลธรรม มีคุณธรรม ใผก็ใค่มาแอ่วศรัทธา บ้านไหนเมืองไหนถ้าสงบสุข โจ๋รผู้ร้ายบ่มี บ่มีสแกมเมอร์ บ่มีคอลเซ็นเตอร์เนี่ย วันนั้นโยมมาหาลูกเปิ้นเฮียนหนังสือ ไปเฮียนตี้สถาบันนึ่ง จังหวัดไหนบ่บอกละ เนี่ย โดนหลอกไป 40,000 ป๋าย เงินอุตส่าห์สะสมไว้ แม่ฝากไว้หื้อ แม่ฝากไว้หื้อ แต่ก็โดนหลอกไปจ๋นได้เพราะโทรศัพท์ เนี่ย โทรศัพท์บ่มีก็บ่ได้ ตึงวันนี้ต้องใจ๊ อาตมาออกอากาศต๋อนนี้ก็ต้องอาศัยโทรศัพท์นะ สถานีชั่วคราวตี้วัดหนองผาขาวนี่ อาศัยคลื่นตี้ วัดหนองผาขาวนี่ แต่ต้องใจ๊โทรศัพท์ นี่มีประโยชน์ ศรัทธาอยู่ตี้บ้านนั่งฟังเนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ยโทรศัพท์มีประโยชน์นะ แต่มีโต้ษเหมือนกั๋น ถ้าใจ๊บ่ถูกบ่ต้อง บ่มีสติและปัญญาควบคุมก๋านดูแลก๋านใจ๊ เงิน 40,000 หายจ้อยหมด ศรัทธาเอ้ย อย่าจะปานนั้น บางคนเป๋นแสนก็หายไป เนี่ย มันหายเนี่ยหยัง หายเพราะหยัง มาจากสาเหตุอันใด ก็มาจากสาเหตุคนบ่มีศีล บ่มีธรรม บ่มีคุณธรรมนะศรัทธา ถ้ามีศีลมีธรรม มีคุณธรรม บ่หายเนี่ย โทรศัพท์ใจ๊ไปเต๊อะ ยิ่งมีประโยชน์ แต่ตึงวันนี้ต้องระแวดระวัง บางคนก็นั่งผ่อเล่นเกม วันนั้นโยมตี้ฮู้ก็โยมเปิ้นโทรมาบอก ข้าเจ้าจะเยียะจะใด ลูกเนี่ยติดเกมท่านอาจ๋ารย์ จะเอามาหื้อท่านอาจ๋ารย์อู้อบรมสักกำบ่นี่ บอกว่า เออ ก็ค่อยอบรมไป ไปสถานตี้เปิ้นมีก้าบอก นะ เปิ้นอู้ฟัง เกิดน่าเอ็นดูสงสาร ศรัทธาสาธุชนท่านผู้ฟัง นี่เป๋นแบบนั้น ญาติโยมศรัทธาเอ้ย เป๋นแบบนั้นจริงๆ เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ยคุณธรรมศีลธรรมเนี่ย แล้วต้องถามว่าปัจจุบันนี้เฮานี่มีคุณธรรมศีลธรรมขนาดไหน ป้อก๊าแม่ก๊า ป้อเลี้ยงแม่เลี้ยง บริษัทต่างๆ พนักงานต่างๆ เจ้าหน้าที่ทุกหน่วยงานทุกพื้นตี้ มีความจ๋ำเป๋นก่อศีลธรรมคุณธรรม บ่มีความจ๋ำเป๋นเลยก๊า ถ้าว่ามีความจ๋ำเป๋น ก็ต้องเอาตั้งแต่อนุบาลนะ แต่เจ้าก็อู้ไปกำละ ต้องเน้นไปตึงวันนะ อู้กั๋นแบบนี้นะ ถ้ามีคุณธรรมศีลธรรมตั้งแต่อนุบาลเนี่ย ครูตี้สอนนะ ต้องมีคุณธรรมตวยเนี่ย อย่างไปสอบเป๋นครู เป๋นข้าราชการ หน่วยงานใดก็ต๋ามนะ ถ้าบ่มีคุณธรรมศีลธรรม ความตุ๊กข์ ความวุ่นวาย ความสับสน ความเหลื่อมล้ำก็ต้องเกิดขึ้นนะ วันนั้นอู้กั๋นเรื่องความเหลื่อมล้ำในสังคมเนี่ย ในแวดวงสนทนา ไปจ๋นเถิงว่า ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป นั่นศรัทธาสาธุชนท่านผู้ฟัง อู้กั๋นแบบนั้น ดีนั่งอู้กั๋นในแวดวงตี้บ่ต้องกว้าง แต่เปิดหื้ออู้กั๋นได้เต็มตี้ นั่นนั่งอู้กั๋นนะ เออ เนี่ยเป๋นอั้นศรัทธา เพราะฉะนั้น เอ้า ศรัทธาจะว่าอย่างใด ท่านผู้ฟังทุกท่านนะ จะเยียะอย่างใด จะเอาแบบไหน เถิงวันนี้มันอิด บางคนนอนบ่หลับ มือก่ายหน้าผาก บางคนต้องไปกิ๋นยา วันนั้นต้องไปกิ๋นยาหยัง ยาม่วนใจ๋อะ นะ มาอู้หลายครั้งแล้ว วันนั้นเจอมาหลาย ยาต้องกิ๋นยาม่วนใจ๋นี่ ศรัทธา ลองกึ๊ดผ่อต๋อนเนี่ย เดี๋ยวจะไปกิ๋นเนี่ยตี้โรงพยาบาลท่านอาจ๋ารย์ ประเด็นต้องไปกิ๋นยาม่วนใจ๋ว่านะ มียาม่วนใจ๋มีตวยกา เออ เนี่ย ยาเปิ้นทำหื้อลืมนะ เออ ลืมบางทีมันไปกดประสาทนะ นี่ศรัทธาเอ้ย โลกนี้เกิ่งพุทธกาลนี้กรรมมาเถิงขนาดนี้นี่ กรรมมนุษย์นะ คราวก่อนก็โรคภัยไข้เจ็บมาเบียดเบียน เดี๋ยวนี้ต๋ามวันวิตกเรื่องคนฆ่ากั๋นทำเมาะ สงครามเกิดจะมาปอเนี่ย ต้องระแวดระวังกั๋นไปกั๋นมา ไปไหนมาไหนจอดรถนี่ต้องระวัง ต้องปิดประตู๋หื้อแน่น นี่ปิดประตู๋แล้วยังเคาะมาเปิดหื้อ นี่อย่างจะเอาของมาหื้อแต๊ๆ จะมาทำร้ายกั๋นแต๊ๆ เนี่ยขนาดนั้นศรัทธา คนบ่ใจ้กั๋วเวรกั๋วบาปกรรมนะ เนี่ย บ่กั๋วกรรมกั๋วเวรแล้ว เพราะบ่ได้ปลูกฝังไว้ ว่ามีจริงบ่มีจริงนะ บางคนบ่เจื้อ แต่กรรมส่งผลหื้อจ๊าก็มี ชัดเจนก็มี ศรัทธาเอ้ย ถ้าขาดคุณธรรมศีลธรรม โลกจะวินาศแต๊ๆ อย่างตึงวันเนี่ย รบราฆ่าฟันกั๋นบ่ต้องใจ๊ทหารนักเต้าใดละ เอามือกดเอาระเบิดไปปู้นแล้ว จรวดไปปู้นแล้ว เป๋นกิโล เป๋นปันๆ กิโลก็ไปได้ ธัมโมสังโฆเต๊อะ เนี่ยศรัทธาสาธุชนท่านผู้ฟัง ระเนระนาดไปกู้ตี้ โอ้ น่าหันใจ๋ บางคนบ่ฮู้อีโหน่อีเหน่ เป๋นประชากรของประเทศนั้นๆ นะ เอาดีบ่ดี ก่ำลังหลับอยู่ดีๆ ระเบิดลงเนี่ย บ่ตันฮู้ตั๋วเนี่ย ต๋ายไปก็มี ตี้ฮู้ตั๋วนะ ขาดป้อแม่ต๋ายไปแล้ว ลูกฮ้ายวอแวอยู่นะ หาว่าป้อแม่มีตี้ไหน ฮ้องหากับป้อแม่ ถ้าใผไปหันเนี่ย คนตี้มีเมตต๋า คนตี้มีจิตสำนึก ความเอ็นดูสงสารจะเกิดขึ้นขนาดไหน ลองกึ๊ดศรัทธานะ ถ้าเป๋นศรัทธานะ ถ้าเจอแบบนั้นจะเยียะอย่างใดดี เนี่ย รหัสกรรมเนี่ย ดีมาเกิดในประเทศไทย มาเกิดตี้ปุญญเขตพระรัตนตรัยยังหลงเหลืออยู่ในแผ่นดินไทยนี้ นักปอสมควร ด่านสุดท้ายแล้วศรัทธา ด่านนี้เป๋นด่านสุดท้ายแล้ว สำหรับมวลมนุษยชาติ พระพุทธศาสนา เป๋นด่านสุดท้าย ในแผ่นดินสยามแผ่นดินไทยนี้ หลายประเทศมีพระพุทธศาสนา แต่ประเทศไทยนี้มีพระมหากษัตริย์ พระพุทธองค์เปิ้นบอกพระอานนท์ไว้นะ สมัยพุทธเจ้าจะนิพพานไปแล้ว จะเข้าสู่มหานิพพานแล้ว เพราะว่าอานนท์บ่ต้องเป๋นห่วงเน่อ ศาสนาของตถาคตนี่ จะอยู่ครบ 5,000 พระวรรษา ในขณะเดียวกั๋น จะมีพระมหากษัตริย์ศาสนูปถัมภก ยอยกพระพุทธศาสนาทุกยุคทุกสมัย แล้วในโลกนี้ต๋อนนี้มีประเทศไหนพ่องตี้มีพระมหากษัตริย์ศาสนูปถัมภก ยอยกพระพุทธศาสนา ตี้ยังนับถือพระรัตนตรัย ศรัทธาลองนั่งกึ๊ดเนาะ เกือบ 200 ประเทศต๋อนนี้ มีประเทศไหนพ่อง ศรัทธาลองนั่งกึ๊ดอ่ะ มีแค่ประเทศไทยเนี่ย ประเทศปูฏานก็กษัตริย์จิกเม ราชาจิกเมก็มีน้อย ประชากรบ่เถิงแสนก้า หรือประมาณนั้นแหละ ลองกึ๊ด เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เป๋นแบบนั้น เนี่ย มีประเทศไทยเนี่ย เดียวประเทศไทยประเทศเดียวเนี่ย เถิงบอกว่าด่านสุดท้าย มานึกเถิงพระวาจาขององค์พระสัมมาสัมพุทธะ เปิ้นบอกพระอานนท์ไว้ ต๋ามตี้ได้ฮู้มา ว่าเนี่ยด่านสุดท้ายแต๊ๆ แล้ว สำหรับมวลมนุษยชาติในโลกนี้ ตี้จะได้นับถือพระพุทธศาสนา เป๋นผู้ตี้โชคดีนะ ศึกษาไปเต๊อะ ฝรั่งเปิ้นหันพระสงฆ์เดินนะ เพื่อสันติภาพเนี่ย น้ำต๋าเปิ้นยังตกร่วง เปิ้นบ่ฮู้แหละ แค่หันต้านนะ กำอู้ของพระสงฆ์อู้ออกไปเนี่ย น้ำต๋าตกลงมาได้อย่างไร ในเบ้าต๋าตี้ทอดสายต๋า กระทบกับพระกาสาวพัสตร์ของพระสงฆ์นะ หลายต๋นตวยกั๋น เดินผ่านไปบ่ได้ แต่ด้วยความศรัทธาเกิดขึ้นในห้วงหัวใจ๋ บ่ต้องไปปลุกเร้า แค่ดวงต๋าผ่อไปเต้าอั้น บุญเก่าจาติก่อนปานหลัง เกยสั่งสมไว้เมื่อใดบ่ฮู้ หันแล้วเกิดความศรัทธา ยกมือไหว้สาก็มี ไอ้ตี้คาดค้านก็มี เป๋นปกติธรรมดาของโลกนี้ ทั้งหันตวยและบ่หันตวย เป๋นตี้หันตวยก็นัก ตวยกั๋นเป๋นหมู่ เป๋นจุม เป๋นฝูง เป๋นหมู่ นะ เกิดความศรัทธา ถามว่ามันคืออะหยัง อันนี้สอนอะหยังเนี่ย อย่างตี้อู้แต่เจ๊า ถ้าศรัทธาตุ๊กข์นักแก ตุ๊กข์ลำบากเหลือเกิน ศรัทธาก็นะ ปิ๊กมาผ่อตั๋วเก่าก่ะ มาผ่อร่างก๋ายตั๋วเก่าก็ได้ จะผ่อตี้ไหนท่านอาจ๋ารย์ ว่านั้น ก็ผ่อลมหายใจ๋เข้าออกเหียก่ะ ความสุขก็จะเกิดขึ้นทันที บ่ต้องไปเซาะซื้อตี้ไหน มานั่งผ่อหายใจ๋เข้าลึกๆ หายใจ๋เข้าออกยาวๆ จ๊าๆ บ่ต้องไปฟั่งเฝ้าตี้ไหน เพราะความตุ๊กข์มันรุมเร้าเฮาอยู่แล้ว บ่ต้องตี้ไหนแล้ว ปิ๊กมาผ่อลมหายใจ๋ตั๋วเก่า เพราะมีก้ามหาศาลขนาดไหนลมหายใจ๋ ถ้าบ่มีก้าก็กั้นหายใจ๋เสีย บ่ต้องหายใจ๋ก็ได้ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง มันมีก้าแบบนั้น พุทธเจ้าเหมือนกั๋น ตลอดพระชนมาชีพ พระองค์อยู่ด้วยวิหารธรรม ด้วยอานาปานสติ นะ พระองค์ก็ผ่อตลอดเวลา ในขณะเดียวกั๋น พระองค์ก็นึกถึงมรณานุสติตลอดเวลาเหมือนกั๋น นะ ถามพระอานนท์ว่า อานนท์ ต๋อนเนี้ย พระอานนท์นี่อายุเต้าเดียวกับพุทธเจ้านะ เป๋นสหชาติ อายุเต้าเดียวกับพระองค์สัมมาสัมพุทธเจ้า เป๋นญาติกั๋นเนาะ แล้วก็เป๋นพุทธอุปัฏฐาก นะ พุทธอุปัฏฐาก คอยดูแลพุทธเจ้า คอยอุปัฏฐาก ศรัทธาสาธุชนท่านผู้ฟัง นะ เป๋นพุทธอุปัฏฐาก ญาติโยมศรัทธาเอ๋ย ลองกึ๊ดผ่อ นะ พิจารณาดีๆ เน่อ นะ ลองกึ๊ดผ่อ พุทธเจ้าบอกว่า อานนท์ แต่ละวันนี้นึกถึงความต๋ายกี่เตื้อวันนึ่ง พระอานนท์บอก เจ็ดเตื้อ โอ้ ไก๋เกินไปแล้ว ตถาคตนี่ องค์สัมมาสัมพุทธะทุกลมหายใจ๋เข้าออก ในขณะตี้ผ่อลมหายใจ๋เนี่ย นึกถึงว่า เอ๊ะ ถ้าเข้าไปแล้วบ่ออกมาก็ต๋าย ศรัทธาลองกึ๊ดเอา เอ อ๊ะ ลมหายใจ๋ถ้ามันเข้าไปแล้วพอออกจะเป๋นจาใดหา ถ้าออกไปแล้วถ้าบ่สูบเข้าไปเนี่ยเป๋นจาใด ลองพิสูจน์ก็ได้ดอกคืนนี้ ถ้าบ่เจื้อ ศรัทธาพิสูจน์เลย ก่อนนอนนี่ก็ได้นอนลงไป จะหลับแล้วกั้นหายใจ๋ บ่ต้องหายใจ๋จะได้กี่นาที จะได้กี่นาทีศรัทธา เพราะจะ นี่แหละ กลับมาอยู่กับร่างก๋าย กลับมาอยู่กับปัจจุบันกับตั๋วเก่า ความสุขก็เกิดขึ้น โดยบ่ต้องไปซื้อในตลาด บ่ใจ้มีขายในลมหายใจ๋นะ บ่มีนะ ออกซิเจนเนี่ย ตี้เปิ้นขายก็ต้องมาใจ๊ร่างก๋าย มาใจ๊จมูกหูดังตั๋วเก่าอยู่ดี นี่ศรัทธาเอ๋ย ต้องพยายามแต๊ๆ ยิ่งอายุนักเต้าใด ยิ่งต้องฟั่งผ่อเต้าอั้นน่ะ เออ ศรัทธา แล้วก็อู้กั๋นในวงสนทนาตี้อู้เถิงตะกี้ อู้ศรัทธาฟัง กลุ่มนั้นน่ะ หลายคนอยู่ถามเรื่องนั้นเรื่องนี้ อู้จ๋ากั๋น เลยบอกว่า เออ เนี่ย ถ้าบ่เจื้อว่าบุญมีจริง บาปมีจริง กรรมมีจริง เป๋นจาใดคนมาถามว่าบ่เหมือนกั๋นน่ะ เป๋นจาใดคนตี้เกิดมาบ่เหมือนกั๋นน่ะ และครอบครัวตั๋วเก่ามีลูกกี่คนนะ เมียตั๋วเก่าแต่ละคนเนี่ยนั่งอยู่เนี่ย ห้า หก เจ็ด แปด เก้า คนเนี่ย 10 คนนี่ แล้วก็ภรรยาเมียตั๋วเก่ากับตั๋วเก่านี่มันต่างกั๋นก่อ แต่ละคนเหมือนกั๋นก่อ กึ๊ดเหมือนกั๋นก่อ ความเป๋นอยู่เหมือนกั๋นก่อ เอ๊ะ บ่เหมือน ต้านอาจ๋ารย์ ต่างกั๋น มันต่างกั๋นเยียะหยัง เป๋นคนเหมือนกั๋นบ่ เพราะหยัง มันต่างกั๋นเยียะใด ฮะ ถามเปิ้น ก็ในตี้กลุ่มแวดวงสนทนาเงียบ เงียบลงไป นั่งกึ๊ด ก็นั่นเนาะ คนนึ่งออกมา ก็เลย อันนี้แหละ หั้นก่อ มันบ่เหมือนกั๋นเพราะหยัง ลองตอบขึ้นมาสักกำ ไหนว่าความชั่วบ่มี ความดีบ่มี ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป แล้วเป๋นจาใดคนจะบ่เหมือนกั๋น แต่ละคนน่ะ เพราะหยัง เพราะอะหยัง มาจากสาเหตุอะหยัง เปิ้นก็เงียบ นี่ เนี่ยผลของกรรมมันต่างกั๋นแบบนี้อยู่แล้ว ยิ่งบางคนทำชั่วแต่ยังอยู่ดีมีสุขอยู่ เป๋นปกติธรรมดาของผลของความดีตี้เกยสั่งสมไว้ อย่างเฮือมันบ่จ๋มมันบ่ฮั่วเต๊อะ เถิงเวลาฮับน้ำหนักบ่ได้ก็ต้องจ๋มเป๋นแน่แท้ เฮาในขณะตี้ว่าเฮือตี้บ่จ๋ม เฮาก็นึกว่า โอ้ บ่เป๋นหยัง ชะล่าใจ๋ ว่าคงบ่เป๋นหยังนะ ถ้าบ่เป๋นหยังก้านี่ อันนี้แหละความชะล่าใจ๋นะ บ่เป๋นหยังก้า นี่แหละความชะล่าใจ๋ ในตี้สุดถ้าเถิงเวลาเฮือมันจ๋มแล้ว ชีวิต ถ้าว่าผลของกรรมส่งผลแล้วบ่ตันแล้วศรัทธา ยิ่งอายุนักขึ้นเนี่ย ส่วนมากจะไปอยู่ต๋อนตี้อายุนักขึ้นแล้วบางคน พอต๋อนตี้เป๋นวัยรุ่น 30 40 50 ปี๋ บ่เป๋นหยัง อยู่ดีกิ๋นลำ อยู่ม่วนกิ๋นหวาน บ่กั๋วกรรมกั๋วเวร บ่เป๋นหยัง ทำชั่วมาแล้วบ่ใจ้เป๋นหยังสักอย่าง บ่เป๋นหยังนะ ผลของกรรมบ่มีนะ แต่เมื่อเถิงเวลาแล้วศรัทธา ลองผ่อเต๊อะ ประเทศไทยมีตี้ไหนพ่อง บางคนยังอยู่ได้สบาย แต่ในเวลาบางครั้ง บางคนตี้แสดงละครชีวิตตี้เป๋นจริง คือศรัทธาหันอยู่ในตึงวันนี้ ประเทศไทยก็มีบ่น้อยเหมือนกั๋น ละครชีวิตตี้เป๋นจริง โดยบ่ต้องหื้อใผจ้าง หื้อไปแสดงละครชีวิตนะ เปิ้นก็แสดงของเปิ้นคนเดียว แต่ละคนต่างแสดงละครชีวิตของตั๋วเก่า ตี้เป๋นจริงทั้งนั้นแหละ ด้วยบุพกรรม กรรมเก่ากรรมใหม่ ต่างคนต่างแสดงละครชีวิตของตั๋วเก่า ทั้งดีและบ่ดี บางคนแสดงบทบาทเป๋นคนชั่ว บางคนแสดงบทบาทเป๋นคนดี บางคนได้รับความตุ๊กข์เวทนามหาศาล บางคนเป๋นโรคภัยไข้เจ็บตึงบ่หาย ยาจะใดก็ตึงบ่ได้ บ่มียาวิเศษตี้ไหนจะฟื้นขึ้นมาได้ เนี่ยศรัทธาสาธุชนท่านผู้ฟัง เป๋นแบบนั้นแต๊ๆ นะ ญาติโยมศรัทธา เพราะฉะนั้นญาติโยมศรัทธาลองพิจารณา เนี่ยทุกคนกำลังแสดงละครชีวิตตั๋วเก่าอยู่ ชีวิตตั๋วเก่ามีพวงมาลัยต้องขับไป ขับเคลื่อนไปในวัฏสงสารนี้ ภพแล้วภพเล่า จาติแล้วจาติเล่า ในวัฏสงสาร บางจาติมาเป๋นมนุษย์ บางจาติต้องมาเป๋นสัตว์เดรัจฉาน บางจาตินี่ตกอบายภูมิเนี่ย ในนรกหมกไหม้ มาเป๋นเปรตพ่อง อสุรกายพ่อง สัตว์เดรัจฉานพ่อง ลองกึ๊ดศรัทธา ชีวิตทั้งนั้นนะ สัตว์น้อยสัตว์ใหญ่ อย่างตี้เกยอู้ฟังเป๋นประจ๋ำนะ แต่ละชนิดก็บ่ใจ้เหมือนกั๋น ยิ่งเป๋นสัตว์ต้องอาศัยกิ๋นกั๋นเนี่ย มันจะเวทนา มันจะลำบาก มันจะตุ๊กข์ขนาดไหน ต้องต่อสู้รบราฆ่าฟันกั๋นนะ ยิ่ง สัตว์ต้องกิ๋นเนื้อกั๋นเนี่ย งูเนี่ยต้องกิ๋นงูตวยกั๋นก็มี งูต้องกิ๋นสัตว์เปื้อน เป๋นตี้สัตว์เดรัจฉานตวยกั๋น มนุษย์เหมือนกั๋นนะ ยิ่งบ่าเดี่ยวนี้เหมือนคนกิ๋นคนน่ะ สมัยก่อนเป๋นละอ่อนยังบ่ได้บวชเณร แต่คนกิ๋นเนื้อคนน่ะ เปิ้นแสดงหนังฝรั่งเนาะ หนังฝรั่ง คนกิ๋นเนื้อคนเนี่ย เปิ้นแสดง บ่าเดี่ยวนี้ โอ้ ธัมโมสังโฆ มาเถิงยุคกึ่งพุทธกาล 2569 เนี่ย คนก็จะฆ่าคน จะขโมยเอาเครื่องในพ่องว่า ลงคลิปวันนั้น เครื่องในตับราคาเต้าอั้น ไตราคาเต้านี้ หัวใจ๋ราคาแบบนี้ ต๋าดวงต๋าข้างนึ่งเต้าอี้ อะหยังจะปานอั้นตึงว่านี้ อันนี้มนุษย์แต๊ๆ เป๋นจะได้จิตใจ๋เถิงนะ มืดมนลงไปติ๊กๆ เนี่ย มันมืดไปศรัทธา ความมืดของดวงอาทิตย์ อย่างค่ำคืนราตรีแบบนี้ ถ้าไฟดับหมดนะ ยังบ่น่ากลัวเต้าจิตใจ๋ของมนุษย์ตี้ดับลงไปนะ จิตใจ๋มนุษย์ถ้ามันดับลงไปเนี่ย อันตรายยิ่งกว่าดวงอาทิตย์ดับ อันตรายยิ่งกว่าไฟฟ้าดับ ศรัทธาสาธุชนท่านผู้ฟัง อะหยังจะเกิดขึ้นเนี่ย ผ่อต่างประเทศต๋อนเนี้ย จิตใจ๋มนุษย์เป๋นจาใดพ่อง ใผจะต๋ายบ่สน ระเบิดลงตี้ไหนก็ได้ ขอหื้อกูชนะแบบนี้ ว่าจะเสี่ยงขนาดไหน น่าอยู่หรือเปล่า โลกนี้น่าอยู่หรือเปล่า และประเทศไหนตี้น่าอยู่ตี้สุดอะ ประเทศไทยมีข้าว มีน้ำผลหมากรากไม้ ขายราคาถูกพ่อง แปงพ่อง ขอหื้อชีวิตอยู่ได้ อู้หู ศรัทธาฟังบ่ได้ ขอหื้ออยู่ได้ เอาแล้วขอมีกิ๋นน่ะ ขอมีกิ๋น ประเทศไทยเฮานี่มีกิ๋นเนาะ แต่ต่างประเทศบางประเทศเปิ้นบ่มีกิ๋น ต้องสั่งซื้อจากต่างประเทศเข้าสู่ประเทศเปิ้น แม้มีเงินนัก ถ้าต่างประเทศบ่มีส่งหื้อกิ๋นน่ะ เปิ้นต้องเอาไว้กิ๋นของประเทศของเปิ้นเนี่ย แล้วจะอยู่อย่างไรอะ ถ้าเกิดสงครามเนี่ย แล้วประชาชนจะมีก๋ำลังใจ๋ปลูกข้าวปลูกน้ำปลูกผักตี้ไหนนะ ระเบิดเกิดลงอะ ต่างคนต่างต้องระแวดระวังเหตุแบบนี้ ศรัทธาลองกึ๊ดเนาะ จะอยู่กั๋นอย่างใด ลองกึ๊ด ความระแวดระวัง เนี่ยลองกึ๊ดศรัทธา ประเทศไทยเฮาบ่เถิงขนาดนั้น เนี่ยบ่ใจ้บุญกุศลเกยสั่งสมมา แล้วมาเกิดแผ่นดินตี้สงบสุขแบบนี้ มาเกิดแผ่นดินตี้อุดมสมบูรณ์แบบนี้ ข้าวจะขายบ่เสี้ยงต้องส่งออกนอกเนี่ย ศรัทธา บางประเทศเปิ้นบ่มี มีก้าน้ำมันเนี่ย มีทองคำเนี่ย ถ้าเปิ้นบ่ขายข้าว เฮ้ย จะกิ๋นตี้ไหนศรัทธา ลองกึ๊ดจะกิ๋นตี้ไหน บ่มีตี้ซื้ออะ มีสตุ้งสตังค์ บ่มีกาด บ่มีตี้ขาย จะอยู่อย่างใดศรัทธา เพราะฉะนั้นต้องมีอาหาร มีตี้ขาย เพราะฉะนั้นอาหารมีความจ๋ำเป๋นนะ เป๋นอาวุธอย่างดีนะ เป๋นอาวุธจะได้วันนั้นกูอู้ทีนะ มีโยมโทรถามว่า ก็เป๋นอาวุธอะ ประเทศไทยนี่ใผๆ ก็ใค่ได้อะ ต่างประเทศก็ใค่ได้ประเทศไทยอะ ใผใค่ได้ก็ต้องป้องกั๋นประเทศไทยไว้ ประเทศไทยบ่ฟักใฝ่ใผ เอา ต้องป้องกั๋นประเทศไว้ เอา เพราะว่าอาหารมันนักในประเทศไทยเนี่ย อุดมสมบูรณ์อะ บ่อน้ำมันก็มีอะ แร่ธาตุก็มีอะ เอา ข้าวป๋าอาหารก็ปะเลอะ ราคาตกขายบ่ออก มันสำปะหลังก็ดี ลำไยก็ดี บ่าม่วง บ่าโอ บ่าเนา ธัมโมสังโฆ มีสะปะอย่าง ศรัทธา พริกก็มี อยู่ตี้คนนั้นขยันจะปลูก ปลูกกิ๋นรอบบ้านเนี่ย ต้องกึ๊ดศรัทธา วันนั้น งวดแล้วไปบ้านป้อตานค่ะ หันตางหลังบ้านยืนผ่อเจ้าเมิน บอกโยมตี้มาแต่นี่ นี่ มาผ่อนี่ นี่ นี่ สันป่าตองในวันนั้นน่ะ นี่ ตางหลังนี่ฮะ บอกประกาศหั้น นั่น นั่น เปิ้นปลูกหั้น อันเนี้ย ความปลอดภัยของชีวิต นี่ความปลอดภัยของชีวิตนะนี่ นี่ พืชผักสวนครัวนี่ บ่ต้องอาศัยตี้อื่นละเนี่ย ถ้าเปิ้นปิดบ้านหมดหมู่บ้านนี่ เปิ้นบ่หื้อออกนี่ เปิ้นบ่ใจ้จะตุ๊กยากนี่ ผักก็มี น้ำก็มี หยังก็มี ลองกึ๊ดเนาะ เนี่ย ถั่วก็มีเนาะ มะเขือก็มี เนี่ย ลองกึ๊ดศรัทธา ถ้ามีน้ำอะ เนี่ย อาหารสมบูรณ์เนี่ย ปลอดภัยเนี่ย จะใส่ยาพิษบ่ใส่ก็ได้ แล้วแต่ตั๋วเก่า จะพ่นยาบ่พ่นยา อยู่ตี้ตั๋วเก่า พิจารณาใจ๊ปัญญา ถ้าจะกิ๋นคนเดียวนี่ บางคนเนี่ย ศรัทธา ต้องพิจารณาด้วยตั๋วเก่าแบบนี้ ลองกึ๊ดอะ เนี่ย ถ้าหลังบ้านมีนาสักงานเกิ่งงานนี่ โอ้ กิ๋นบ่เสี้ยงถ้ามีน้ำอะ ปลอดภัย สตางค์บ่ต้องไปซื้อตี้ไหน บ่มีกาดหื้อขาย เอ้า ก็มีแล้ว ข้าวมี พืชผักสวนครัวปลูกได้ ก็อยู่ได้สบายศรัทธา มะขามก็ปลูกได้ต้น ใค่ได้ส้มมะขามก็ต้องมีกู้ปี๋ ถ้าต้นใหญ่ก็ปี๋ละกระสอบสองกระสอบ จะไปกิ๋นเสี้ยงจะได้ปี๋นึ่งส้ม มะนาวบ่มี มีส้มมะขามก็ยังดีนะ เพราะบ่มีตี้ปลูก เอา มีมะขามต้นนึ่งจะไปปั้มลงมันเน่อนี่ เนี่ย มันมีหลายอย่างศรัทธา ก่อนนี้มะขามหวานแปง บ่าเดี่ยวนี้มะขามส้มซ้ำมาแปงแถมแล้ว เนี่ยมันบ่เตี้ย อาตมาเป๋นตุ๊เจ้าใหม่ไปสนับสนุนเปิ้นปลูก มีอาจ๋ารย์ต๋นนึ่งมาว่า เออ คือปลูกมะขามอะ อาตมาไปหาเปิ้น กิโล 2 บาท บ่าเดี่ยวนี้บ่ใจ้อย่างอั้นสักกำ เปิ้นไปแป๋งยุกแป๋งยาว่ะ สะปะอย่างนะ เปือกก็มีราคา อะหยังขนาดนั้นศรัทธา ต้นมันก็มีราคา เนี่ยศรัทธาสาธุชนท่านผู้ฟัง มีทั้งนั้นน่ะ ญาติโยมศรัทธาเอ๋ย เอาศรัทธาเหลือเวลาหื้อหน้อยเดียว ศรัทธาเอ๋ย อู้กับศรัทธาก่ำลังม่วน เดี๋ยวจะได้กราบไหว้สาอาราธนาท่านพระครูสถิตสารคุณวัดหนองผาขาวมาปบปะญาติโยมศรัทธา เสร็จแล้วก็จะได้อู้สนทนาธรรมกั๋นเนาะ คือท่านพระครูได้ปบปะ เดี๋ยวก็จะประกาศข่าวสารงานบุญซะหน่อย ญาติโยมศรัทธานะ เหลือ 4 นาทีนะ อู้จ๋ากับศรัทธานะ ยาวไก๋ดังนั้น ปบปะกั๋นแบบนี้ศรัทธา ง่ายๆ สบายๆ บ่ต้องไปกังวลอะหยังนะ นะ ง่ายๆ สบายๆ อู้แบบนี้แหละ ศรัทธามีหยังก็โทรมา ถ้าอาตมาว่าง อาตมาก็ฮับสายนะ อันนี้จะผ่อนี่ก่อนนะ เออ นี่จ๋ำได้ บ่ได้เอานี่มา เออ ตี้อัน ตี้วัดหนองสูนเนาะ ศรัทธาสาธุชนท่านผู้ฟัง ตำบลหนองป่าสะวายนะ เจ้าอาวาสวัด อดีตเจ้าอาวาสวัดหนองสูน อดีตเจ้าคณะตำบลหนองป่าสะวาย วันตี้ 21 นี้เนี่ย เริ่มตั้งแต่ตะวาละ วันนี้นะ งานบุญไฟล้อนะ ส่งสการตานข้าวนะ อดีตเจ้าคณะตำบลหนองป่าสะวาย นั่นไม่รู้ชั่วคราวตี้วัดหนองสูนนะ วันตี้ 21 นี่จะประชุมเพลิงนะ นิมนต์พระสงฆ์สังฆเจ้ามานักหลายวันตวยกั๋น ตั้งแต่วันนี้เป๋นต้นไปตะวาละ ฉะนั้นเจริญปอนเรียนเจิญเนาะ ศรัทธาสาธุชนท่านผู้ฟังนะ ไปงานบุญงานกุศล วัดหนองสูน ตำบลหนองป่าสะวาย อำเภอบ้านโฮ่ง จังหวัดลำพูน วันตี้ 21 เนาะ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นเนี่ย งานบุญวันตี้ 25 เมษายนนี้ปู๊น วัดบรรพตสถิต อันนี้พระสงฆ์องค์ข้าเจ้าคลื่นสีขาวนะ ทำศรัทธาวันนั้นน่ะก็ได้ประสานงาน ก็จะได้ประสานงานไปตางปู๊นว่า เออ วันตี้ 25 ถ้า 25 ก็จะได้บอกครูบาอาจ๋ารย์นี่ ท่านพระครูก็ดี หยังก็ดี ว่ามีเวลาก็จะไปร่วมปบปะญาติโยมศรัทธาตี้ปู๊น วัดบรรพตสถิตเนี่ย ได้รับความเมตตาจากนะ อาจ๋ารย์ ท่านด็อกเตอร์แล้วก็บ่าเดี่ยวนี้ พระอาจ๋ารย์มหานพดล สุวรรณเมธีนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง นี่ก็จะคือคณะศรัทธาสาธุชน พร้อมกับเปิดสถานีวิทยุตี้ไปตั้งใหม่ตี้ปู๊นนะ เพราะฉะนั้นศรัทธาท่านผู้ฟัง โดยเฉพาะจังหวัดลำปางก็ดี เจียงฮายก็ดี พะเยา แป้ น่าน ถ้ามีโอกาสก็เจริญปอนเรียนเจิญเนาะ ไปปบไปปะกั๋นตางปู๊น ครูบาอาจ๋ารย์ถ้าเปิ้นบ่ติดขัดแต๊ๆ ตี้ออกรายก๋านวิทยุคงจะไปปะกั๋นตี้หั้นนะ ในโอกาสนี้นะ ศรัทธาสาธุชนท่านผู้ฟัง ได้เวลาปอดีเนี่ย จะได้กราบไหว้สาอาราธนาท่านพระครูสถิตสารคุณวัดหนองผาขาว ตำบลน้ำดี อำเภอป่าซาง อู้จ๋าปบปะญาติโยมศรัทธา ณ โอกาสนี้ กราบไหว้สาอาราธนาครับผม ขอนอบน้อมแด่พระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ไว้เหนือกระหม่อมจอมเกล้า ขอถวายความเคารพแสดงความนับถือมายังครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ตี้ฟังรายก๋านนี้อยู่ตี้วัดตี้วา ทุกรูปทุกต๋นทุกองค์ ด้วยความเคารพนับถือเป๋นอย่างสูงยิ่งครับ ขอแสดงความนับถือมายังท่านพระอาจารย์วรรณชัย ชยานันโท ตี้อยู่ร่วมกั๋น ณ สถานตี้แห่งนี้ด้วยความนับถือครับ ขอความผาสุกร่มเย็นและความเจริญในธรรม จงได้บังเกิดมีกับมวลบรรดาศรัทธาต้านสาธุชน ป้อแม่เฒ่าแก่ปี้ป้าน้าอา ลูกเต้าเหล่าหลาน จู้ผู้จู้คน จู้ใหญ่น้อยจายญิง ตี้ฟังรายก๋านนี้อยู่ โดยก๋านถ่ายทอดสดผ่าน ตางเฟซบุ๊กไลฟ์ของท่านพระอาจารย์วรรณชัย วัดพุทธศรีคีรี อำเภอจอมตอง ซึ่งวันนี้ก็เป๋นค่ำคืนของวันอาทิตย์ ของคืนวันอาทิตย์ตี้ 15 เดือนมีนาคม ปี๋พุทธศักราช 2569 ซึ่งก็เป๋นวันเวลาตี้จะได้ออกรายก๋านฮ่วมกั๋น แหมคำรบนึ่ง ทุกๆ ค่ำคืนวันอาทิตย์ เป๋นประจ๋ำตี้เฮาต้านตังหลาย จะได้มาอู้มาเอย ได้มาปบมาปะกั๋น โดยผ่านก๋านออกตางเฟซบุ๊กไลฟ์ของท่านพระอาจารย์วรรณชัย ซึ่งต๋ามปกติเฮาก็จะไปออกกั๋นตี้สถานีวิทยุวัดป่าตังเจริญ ของคลื่นสีขาวเพื่อชาวประชา แต่ด้วยเหตุว่าวันนี้ตางผู้ควบคุมห้องส่งเปิ้นบ่ได้อยู่ เปิ้นติดภาระธุระของเปิ้น ก็เลยจ๋ำเป๋นต้องได้มาออกตี้วัดหนองผาขาวแห่งนี้ เปื้อบ่หื้อได้ขาดกั๋น ได้ขาดต๋อนกั๋น หรือว่าบ่ละบ่ทิ้งกั๋น ท่านผู้ฟังก็ตั้งใจ๋ฟัง ตั้งใจ๋ในก๋านตี้จะถ่อมท่านรับฟังในรายก๋านธรรมะจากยอดดอยก็ดี จากรายก๋านอู้จ๋าภาษาธรรมก็ดี ซึ่งก็เป๋นสิ่งตี้เฮาต้านตังหลายได้ตั้งใจ๋ถ่อมท่านรับฟังกั๋น บ่ว่าจะอยู่ตี้ใดก็ต๋ามเนาะ ใก้ไก๋ ลำปูน ลำปาง เจียงฮาย เจียงใหม่ พะเยา แป้ น่านก็ดี ทุกตี้ทุกตางตี้ฮับเอาสัญญาณนี้ไปออก ตี้เกาะสัญญาณลิงก์นี้ไป เปื้อตี้จะหื้อเฮาต้านตังหลายได้มาอู้มาเอยกั๋น โดยตี้ผ่านตางเฟซบุ๊กไลฟ์ของวัดพุทธศรีคีรี หรือของท่านพระอาจารย์วรรณชัย ชยานันโท ซึ่งทั้งหมดทั้งมวลตี้เฮาต้านตังหลายได้สดับฮับฟังจบไปก็ดี ในค่ำคืนนี้ โดยท่านพระอาจารย์วรรณชัย ชยานันโท ได้ออกรายก๋านไปในรายก๋านธรรมะจากยอดดอย แล้วก็ต่อไปจาก 3 ทุ่มเถิง 4 ทุ่มนี่ก็จะเป๋นรายก๋านอู้จ๋าภาษาธรรมกั๋น ต๋ามปกติก็จะออกกั๋นสามรูป แต่วันนี้ท่านพระครูกัลยาณประโมทย์ก็ขออนุญาต เพราะฮู้สึกว่าไปทำกิจกรรมไปสร้างวัดใหม่ตี้แม่หลองใต้ อำเภออมก๋อย ปิ๊กมาก็ปรากฏว่าฮู้สึกว่าจะอิดเหนื่อยเมื่อยล้า ด้วยเหตุว่ามันเดินทางไก๋ ทำหื้ออาก๋านเจ็บหัวมัวเก๊าเกิดขึ้นเนาะ ก็เลยขออนุญาต วันนี้ตางดีเจ หรือว่าผู้ควบคุมห้องส่งตี้วัดป่าตังเจริญก็บ่ได้อยู่ ก็เลยมาออกตี้วัดหนองผาขาวแห่งนี้ ซึ่งก็บ่เป๋นหยังเนาะ เฮาต้านตังหลายก็ ถ้าหากว่าเฮาต้านตังหลายได้ฮับฟัง ได้ยินได้ฟังกั๋นก็ดี ก็เป๋นจะใดแล้วก็ฟังกั๋นแล้วก็เหมือนเดิม รายก๋านก็คงจะเหมือนเดิมนั่นแหละ คืออู้จ๋ากั๋นไปในเป๋นชั่วโมงแรก เป๋นเกิ่งชั่วโมงแรก ก็จะเป๋นก๋านปบปะกั๋นอู้จ๋าเกี่ยวกับธรรมะอะหยังต่างๆ ข้อคิด เมื่อเฮาต้านตังหลายได้คิดกั๋นเป๋นเบื้องต้น เสร็จจากนั้นเฮาก็จะได้อู้เอยกั๋น อู้เอยกั๋นเสร็จสรรพเรียบร้อยก็จะมีก๋านเปิดสาย ต้านตังหลายได้โทรเข้ามา ว่าใผอยู่ตี้ไหนตังใดกั๋นพ่อง ฟังแล้วเป๋นจะใดพ่อง ชัดเจนกา บ่ชัดเจนกา หรือว่ามีข้อสงสัยอันใด หรือว่าจะฝากประกาศประชาสัมพันธ์ งานบุญงานกุศลอะหยังต่างๆ ตังใดก็ดีเนี่ย สามารถได้อู้กับโทรมาตี้ท่านอาจารย์วรรณชัยเป๋นเบื้องต้น เมื่อตะกี้แล้วก็ได้อู้เอยกั๋นไปแล้วหลายงาน อย่างตี้เฮาต้านตังหลายได้ฮับฟังกั๋นไป ซึ่งนับตั้งแต่นี้ไปก็จะเป๋นรายก๋านอู้จ๋าภาษาธรรม ฮู้สึกว่ากล้องมันจะแคบๆ หน่อย มันบ่เหมือนกล้องตางสถานีเปิ้น อาจจะได้อู้ทีละคน ถ้าว่าจะอู้กั๋นไก๋จากมือถือตี้ตั้งไว้นี่ มันก็จะเสียงก็บ่ค่อยได้ยินชัด ถ้าใก้ล้ำไปมันก็จะได้หันไปที ได้หันต๋นเดียว ถ้าไก๋ล้ำไปก็บ่ได้ยินที หันก่อ ดังนั้นมันก็ปรับไปต๋ามสภาพเนาะ ในต๋อนนี้ต้านพระอาจ๋ารย์มหาชัยก็ไปพักอยู่ตังนอก หื้ออาตมาภาพเกล้ากระผมได้มาอู้มาเอ่ยกั๋นเป๋นเบื้องต้น เพราะจีวิตของคนเฮาทุกคนน่ะเนาะ ต่างก็มีบทบาทหน้าตี้เหมือนกั๋นนะ มีบทบาทหน้าตี้ก็ปฏิบัติ หรือว่าประพฤติปฏิบัติต๋ามบทบาทหน้าตี้ของตนเองไป ตุ๊เจ้า พระสงฆ์องค์สังฆเจ้ามีหน้าตี้ในก๋านเผยแผ่ธรรม ศึกษาธรรม เผยแผ่ธรรม ก็เมื่อศึกษาแล้วประพฤติปฏิบัติได้ต๋ามอัตภาพของตนเอง ก็ศึกษาเฮียนฮู้มาก็เอามาเผยแผ่หื้อกับต้านสาธุชนตังหลายผู้ต้องก๋านจะศึกษาเฮียนฮู้ แล้วก็จะศึกษาเฮียนฮู้ ก่อหื้อเกิดความเข้าใจ๋ในก๋านดำเนินจีวิตของตนเอง เพราะว่าใผก็ต๋าม จีวิตนึ่งๆ เนี่ย เฮาจะอยู่คนเดียวบ่ได้ ในจีวิตของเฮา เฮาก็ต้องเกี่ยวข้องกับบุคคลอื่นในสังคม มนุษย์คนเฮาเนี่ยเป๋นสัตว์สังคม อยู่คนเดียวบ่ได้หรอก ดังนั้นก็ต้องอิงอาศัยกั๋น และก็ต้องปฏิบัติหน้าตี้ของใผของมัน ของตนเองหื้อดี ก๋านตี้จะดำเนินจีวิตของตนเองนั้นหื้อดีนั้น มันทั้งหื้อมีคุณมีประโยชน์ต่อตนเองและสังคม อย่างกำตี้เปิ้นว่านะ ประโยชน์ตนและประโยชน์ท่าน มันก็ต้องมีอยู่ ทุกคนต๋ามปกติเฮาก็ต้องเอาประโยชน์ตนเป๋นเบื้องต้น เฮาจะทำอะหยังก็ต๋ามนะ ก็เปื้อตี้หื้อตนเองนั้นได้ปัจจัยในก๋านดำเนินจีวิตของตนเองเป๋นเบื้องต้นก่อน เพราะว่าปัจจัยสี่ อาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย หรือยาฮักษาโรค เป๋นเบื้องต้นนี่ เพราะว่าเฮาจะไปทำก๋านทำงาน ทำภาระหน้าตี้ใดก็ต๋าม เฮาจะอยู่เปื้อตนเองเป๋นเบื้องต้น ในขณะเดียวกั๋น ถ้าหากว่าเฮากึ๊ดใจ๋ว่าเฮาอยู่ในสังคมคนเดียวบ่ได้ เฮาต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋น คนจะมั่งมีสีสุข จะร่ำรวยเงินทองอะใดต่างๆ นั้น มันก็ต้องอิงอาศัยคนทำก๋านทำงาน อย่างบริษัทห้างร้านก็ดี ประเทศชาติบ้านเมืองเฮาก็ดีแล้วน่ะ ตี้จะได้เงินบริหาร หรือว่าทำหื้อองค์กรของตนเองเจริญก้าวหน้า ก็ต้องอิงอาศัยหน่วยงาน หรือว่าผู้ตี้ทำก๋านทำงานในหน้าตี้ตำแหน่งต่างๆ เป๋นฟันเฟืองในก๋านจะขับเคลื่อนสังคม ขับเคลื่อนความมั่งมูลตุ้นเต้าหื้อเกิดขึ้นในบริบทของสังคม ในองค์กรของตนเอง ประเทศชาติเฮาก็เหมือนกั๋น คนมั่งมูลตุ้นเต้า เงินคำกำแก้วมีนักมีหลาย จะว่าตั๋วเองทำหมด ก็ต้องจ้างคนตี้เป๋นลูกจ้างอ้างบ่าย ก็ได้รับเงินค่าจ้าง เปิ้นก็ทำงานหื้อแก่องค์กร หรือว่าหื้อบุคคลนั้น สังคมนั้น ครอบครัวนั้น หื้อมั่งมูลตุ้นเต้าเพิ่มเติมกั๋นไปแหม ดังนั้นก๋านตี้เฮามีคนตี้อยู่ฮ่วมอาศัย สร้างความเจริญหื้อแก่ตนเอง สร้างความเจริญหื้อแก่สังคม สร้างความเจริญหื้อกับองค์กรในอย่างต่างๆ มันก็ต้องอิงอาศัยกั๋น ปฏิบัติหน้าตี้ของใผของมันหื้อดี ปฏิบัติหน้าตี้ของตนตั๋วของเฮาหื้ออยู่ในขอบในเขตหน้าตี้ของตนเองหื้อเหมาะสมดีงาม ก๋านตี้เฮาต้านตังหลายปฏิบัติหน้าตี้ของตนเองนั่นแหละคือก๋านปฏิบัติธรรม ก๋านปฏิบัติธรรมคือก๋านปฏิบัติหน้าตี้ เฮามีหน้าตี้อะหยัง เฮาก็ควรทำหน้าตี้ของเฮานั้นหื้อดีหื้องามหื้อเต๋มตี้ บ่ว่าจะเป๋นหน้าตี้ในครอบครัวก็ต๋าม แม้แต่ในครอบครัวเฮาก็ยังแบ่งหน้าตี้กั๋นทำ ในครอบครัวป้อแม่มีหน้าตี้อะหยัง ลูกเต้ามีหน้าตี้อะหยัง บ้านจองหอเฮือนนั้นเฮาควรจะหื้อใผทำหน้าตี้ในก๋านตี้จะดูแลก๋านงานในครอบครัวของเฮา ก๋านซักผ้าซักครัวอะหยังต่างๆ เป๋นหน้าตี้ของใผ ก๋านเผี้ยวพัดปัดกวาดเป๋นหน้าตี้ของใผ ใผเข้าโฮงครัว หรือว่าไปเข้าครัว ไปทำกับข้าวกับป๋าอะหยัง หน้าตี้ของใผ มันก็แบ่งกั๋นไป ทำหน้าตี้ของตั๋วเองไป ในขณะเดียวกั๋น ถ้าหากว่าทุกคนทำหน้าตี้ตั๋วเองหื้อดีตี้สุดแล้วเนี่ย ครอบครัวนั้นก็ หรือว่าสังคมนั้นๆ ก็จะไปด้วยดี มันก็จะมีแต่ความเจริญรุ่งเรือง มีแต่ความผาสุกฮ่มเย็น ดังนั้นก๋านตี้เฮาเกิดมาในโลกมนุษย์เนี่ย เฮาเป๋นมนุษย์ก็ดี เฮาเกิดมาบนโลกเนี่ย ถ้าหากว่าเฮาทุกคนทุกท่านปฏิบัติหน้าตี้ของตนเองหื้อดีอะ ว่าจะเป๋นหน้าตี้ใดก็ต๋ามอะ บางคนก็มีหน้าตี้หลายๆ หน้าตี้เนาะ อย่างป้อ บางทีเป๋นทั้งป้อคน เป๋นทั้งป้อบ้าน ตี้เป๋นป้อหลวงก็ดี เป๋นกำนันก็ดี เป๋นป้อหลวงก็ดูแลประชาชนคนในหมู่บ้านทั้งหมด ดูแลความอยู่ดีมีสุข หรือว่าความเป๋นอยู่ คอยจ้วยเหลือเฟื่อฟาย คอยในก๋านตี้จะหื้อราษฎรในหมู่บ้านนั้น ประชาชนคนในหมู่บ้านนั้นหื้ออยู่ดีกิ๋นดี นำปาความเจริญเข้ามาสู่หมู่บ้าน มีงบประมาณกา อะหยังกา ของบประมาณกา ขอความจ้วยเหลือ เมื่อราษฎรมีความเดือดร้อน มีภัยอะหยังต่างๆ เกิดขึ้นน่ะ ป้อหลวงก็ต้องออกหน้าเป๋นอันดับแรก อย่างนี้เป๋นต้น ป้อกำนันก็มีหน้าตี้ในก๋านดูแลทั้งตำบล หนักเข้าไปแหม ในตำบลนั้นมีกี่หมู่บ้าน ก็ต้องดูแลเอาใจ๋ใส่ลูกบ้านของตนเองภายในตำบลนั้นหื้อดี บ่ลำเอียง บ่เอนเอียง บ่เข้าข้าง ผิดก็ว่าไปต๋ามผิด ถูกก็ว่าต๋ามถูก ตี้ไหนสำคัญอันดับนึ่ง อันดับสอง อันดับสาม บ่มีอคติลำเอียง ทำไปต๋ามหน้าตี้ของตนเองหื้อดีหื้องาม ก็จะทำหื้อตี้นั้นเกิดความผาสุกร่มเย็นกั๋น มีงบประมาณอะหยังต่างๆ เทศบาลก็ดี องค์การบริหารส่วนตำบลก็ดี ก็ดูแลเอาใจ๋ใส่ซึ่งกั๋นและกั๋น จะมีสมาชิกในเทศบาล ใน อบต. ก็ดีเนี่ย ก็แบ่งสรรปันส่วนไปต๋ามเหตุต๋ามปัจจัย ต๋ามความต้องก๋านของประชาชน อย่างนี้เป๋นต้น อย่างบ่าเดี่ยวนี้ก็เหมือนกั๋นนะ ถ้าหากว่าทุกคนทุกท่าน ถ้าหากว่าทำประโยชน์ก่อนตี้จะเข้าไปสู่ตำแหน่งหน้าตี้อะหยังต่างๆ นานานั้นก็ดีนะ เฮาเป๋นผู้ลงไปสมัคร ลงไปสมัครว่าเฮาจะทำหน้าตี้นี้เน่อ เมื่อได้เป๋นแล้วเฮาก็ต้องปฏิบัติหน้าตี้ต๋ามปฏิภาณ ต๋ามปฏิญญาณของตนเองตี้เฮาว่าเฮาจะขออาสามาจ้วยสังคม อยู่ในตำแหน่งหน้าตี้นั้นๆ โดยตี้เฮาทุกคนทุกท่านทำหน้าตี้ของตนเองหื้อดี สารทุกข์สุขดิบอะหยังต่างๆ ของศรัทธาประชาชนตังหลายนั้นน่ะ เปิ้นต้องก๋านตี้จะหื้อเฮาต้านตังหลายได้เป๋นผู้ประคับประคอง หรือว่าอยู่ดูแลใจ๋ใส่เปิ้นหื้อมีความสุข มีความผาสุกร่มเย็น ดังนั้นก๋านตี้เฮาจะอยู่เพื่อตนเองนะ มันอยู่ได้ง่ายจริงๆ อะ ถ้าว่าเฮาบ่มีหน้าตี้อะหยัง เฮาก็อยู่เพื่อตนเอง อยู่เพื่อตนเอง แล้วก็ปฏิบัติหน้าตี้ต๋ามหน้าตี้ของตนเองตี้ทำนั้นหื้อดีเหียก็ปอ มันจะมีตำแหน่งแห่งหนอะหยังก็ต๋าม แต่เฮาก็ปฏิบัติหน้าตี้ เฮาอยู่ในบ้านเฮาก็อยู่ดูแลบ้านจอง เอาเฮือนของเฮาเหีย ดูแลเหีย แล้วก็คอยดูแลสุขภาพร่างกายของเฮาหื้อดีเหีย แต่ถ้าว่าเฮามีหน้าตี้ต่อสังคมเนี่ย บ่ว่าจะเป๋นประชาชนคนในสังคมนั้น เปิ้นมีเวียกมีก๋านอะหยัง เฮาก็ไปจ้วยเปิ้น งานศพงานซากก็ดี งานกิ๋นแขกแต่งงานก็ดี งานบ้านเหนือบ้านใต้ก็ดี เฮาบ่ละบ่เลยต่อหน้าตี้ของตนเอง เปิ้นมีงาน ถ้าหากว่าเฮามีแฮง เฮาก็ไปแฮงจ้วย เปิ้นต้องก๋านเงินทองปัจจัยต่างๆ พัฒนาหมู่บ้าน จ้วยแป๋งหั้นแป๋งนี่ หื้อกับสาธารณะ เป๋นสาธารณะ เป๋นตี้สาธารณะส่วนรวม เฮาก็จ้วยแบ่งเบาซึ่งกั๋นและกั๋น จ้วยเหลือกั๋นไป อย่างเฮาจะได้หันหลายหมู่บ้านสมัยแต่ก่อน เปิ้นมีก๋านหมู่บ้านพัฒนาตั๋วอย่างนี้เนาะ สมัยแต่ก่อนนะ เปิ้นจะแป๋งตูบแป๋งปัง แป๋งศาลา หมวดต่างๆ เป๋นหมวดนั้นหมวดนี้ เป๋นศาลาตี้พักสำหรับคนเดินต้าเดินตางใก้ไก๋ เป๋นศาลาตี้พักพิง ตี้พักผ่อนหย่อนใจ๋ก็ดี แต่ละหมวดแต่ละหมวดก็จะจัดหมู่บ้านพัฒนา ก็จะผิวพัดปัดกวาดดูแลความสะอาด แต่ละบ้านแต่ละจอง ขอบฮั้วขอบฮาว เปิ้นฮ้องว่าเป๋นรั้วกิ๋นได้ เป๋นรั้วกิ๋นได้ ปลูกผักปลูกไม้ ผักแคบผักเค้า ปลูกผักกระถินกา ปลูกผักปังกา ผักเจียงดากา อย่างเนี้ย ผักแฟง อย่างต่างๆ นานา หื้อขึ้นเก๊าไม้เก๊าตอก อย่างเนี้ย หื้อได้มีกิ๋น ปลูกกล้วย ปลูกอ้อยกา อย่างกา หมากป๊าว หมากเปิ้ล อย่างกา ถ้ามีก๋านมีงานเฮาก็เอามาจ้วยมาเติมกั๋น เก็บผักหักหน่ออะหยังต่างๆ เฮาก็มีก๋านบิดแบ่งกั๋น เอื้ออาทรซึ่งกั๋นและกั๋น แบ่งปั๋นกั๋น หมวดนี้ปลูกกะหล่ำกา ปลูกผักกาดกา อะหยังกา ก็มาแลกกั๋น แลกกั๋นซื้อขายกั๋น ความเจริญมันเกิดขึ้นในชุมชนของตนเองอย่างนี้เป็นต้น เนี่ยคือก๋านอิงอาศัยซึ่งกั๋นและกั๋น เฮาอยู่คนเดียวบ่ได้จริงๆ ดังนั้นเฮาต้องอิงอาศัย ดูแลซึ่งกั๋นและกั๋น ดูแลเอาใจ๋ใส่ซึ่งกั๋นและกั๋น สิ่งเหล่านี้มันก็จะก่อหื้อเกิดความสามัคคี ความฮักกั๋นแปงกั๋น ก๋านเอื้ออาทรเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น ซึ่งสิ่งต่างๆ เหล่านั้นจะเกิดขึ้นได้ก็เพราะว่าเฮามีคุณธรรม คุณธรรมคือหยัง คุณธรรมตี้เฮาว่าความสามัคคี สามัคคีธรรม ธรรมตี้เป๋นคุณ ก่อหื้อเกิดความสามัคคี เกิดความปรองดองกั๋น มีความสามัคคีปรองดองกั๋น บ้านเหนือบ้านใต้ก็ดี เปิ้นมีงานศพงานสร้างก็ดี อยู่ในป๊อกเดียวกั๋น บ้านเดียวกั๋น เขาก็ไปจ้วยไปเติม ไปหื้อก๋ำลังใจ๋ ไปร่วมไว้อาลัย ไปด้วยจิตด้วยใจ๋ จิตอาสา โดยบ่ต้องออกบัตรเจิญ งานเป๋นงานต๋ายเนี่ย ส่วนมากเขาก็จะเป๋นลักษณะแบบนั้น เหมือนจะเป๋นมติกั๋นเลยของสังคมว่า ถ้าว่ามีคนต๋าย ล้มต๋ายหยังก็ดีในหมู่บ้าน เขาก็จะไปจ้วยกั๋น เพราะมันเป๋นงานเศร้างานโศก งานตี้บ่ได้ตั้งใจ๋หื้อมันเกิดขึ้น หรือว่าบ่ได้กำหนดกฎเกณฑ์มาก่อน ว่าเขาจะมีงานอย่างอี้เมื่อใด แต่เมื่อมันมีแล้ว ปี้ฮู้สองน้องฮู้นึ่งก็ไปกั๋น จ้วยเหลือเฟือฟายกั๋น ไปแบ่งเบาภาระของเจ้าภาพ แบ่งเบาภาระของเจ้าภาพ เพราะเจ้าภาพเป๋นงานเศร้างานโศกเนาะ เพราะเจ้าภาพอาจจะตีบตันใจ๋ ใผบ่ฮู้กับใผ บางคนก็มีเงินมีทอง บางคนเปิ้นก็มีพ่องบ่มีพ่อง บางคนก็บ่มีก็มี เฮาก็ไปจ้วยกั๋น ไปจ้วยไปเติมกั๋น โดยบ่หวังอามิสสินจ้างอะหยัง อย่างนี้เป๋นต้น ถ้าหากว่าบ่มีปัจจัยเงินทอง เฮาก็จ้วยด้วยน้ำพักน้ำแรง ไปขนโต๊ะ ขนตั่ง ขนเต็นท์ ขนเก้าอี้ ตี้นั่งอาสนะพระเจ้าพระสงฆ์องค์เณร ไปทำกับข้าวกับป๋า เข้าโฮงครัว โฮงครัว จ้วยเหลือเฟือฟายกั๋น ใผมีอะหยังตี้จะปอจะจ้วยได้ พริกมีบ้านเหนือ เกลือมีบ้านใต้ ก็สามารถเอาไปฮอมกั๋นได้ เอาไปฮอมกั๋นได้ แต่ยุคสมัยมันเปลี่ยนแปลงเนาะ สมัยนี้มันมีน้ำพริกน้ำพงอะหยังต่างๆ น้ำพริกแก๋งกา น้ำพริกลาบกา อย่างนี้มันมีขายสำเร็จ หากจะมีเงินทองปัจจัยไปจ้วยก็จ้วยกั๋นไป จ้วยเหลือกั๋นไป อย่างนี้เป๋นต้น ถ้าหากว่ามีเงินทองปัจจัย เฮาก็จ้วยด้วยเงินทองปัจจัย ถ้ามีเงินทองปัจจัย เฮาก็จ้วยด้วยน้ำพักน้ำแรง หื้อเจ้าภาพได้ไปฮู้ ไปหันหน้าหันต๋า ไปจ้วยกั๋น โดยตี้เฮาบ่หวังว่าจะได้ผลตอบแทนคืออามิสสินจ้างอะหยัง มันใจ๊อามิสสินจ้างอะหยังตี้มาใจ๊กั๋น ดังนั้นอันเนี้ยสังคมของเฮามันเป๋นสังคมของอยู่ร่วมกั๋นด้วยความหวังดี ด้วยความตี้เฮาทุกคนทุกท่านมีความสามัคคีกั๋น เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น มีอะหยังก็จ้วยเหลือเฟือฟายกั๋นไป โดยตี้เฮาเอาคุณธรรมความดีของเฮาเนี่ย อย่างตี้เปิ้นว่านั้นเนาะ เฮาเป๋นสัตว์สังคมนะ เฮาจ้วยเหลือกั๋นได้ เฮาก็จ้วยกั๋นไป เป๋นเบื้องต้น เฮาก็จ้วยเหลือกั๋นไป อันใดตี้เฮาจ้วยได้ เฮาก็จะจ้วย อันใดตี้เหลือบ่ากว่าแฮง เฮาก็บ่สามารถตี้จะจ้วยได้ เฮาก็ยอบย้างไปก่อน เฮาบ่ตี๋ก๋องแข่งฟ้า บ่ขี่ม้าแข่งตะวัน ทำหื้อปอตั๋ว ทำหื้อปอดี บ่เกินก๋ำลังของตนเอง ทำไปต๋ามน้ำ เยียะไปต๋ามตั๋ว น้ำเป๋นใดดอกบัวเป๋นอั้น อย่างตี้เปิ้นว่ากั๋นเนาะ งานบุญ งานกุศล งานอะหยังก็แล้วแต่ เอามาจ้วยเหลือเฟือฟายซึ่งกั๋นและกั๋น มันก็จะเป๋นสิ่งตี้ดีเนาะ ในต๋อนนี้ขอนิมนต์เน่อ มันจะได้เกิ่งชั่วโมงละ ไป ป๋นเวลาตี้เฮาจะได้มาอู้มาเอ่ยกั๋น สนทนากั๋น แล้วจะได้เปิดสาย เหลือ 10 นาทีจะได้เปิดสายกั๋น เอา ขอนิมนต์จ๋าเน่อ เข้ามาจะไปปัดกั๋นอย่างอั้น นะ มันเป๋นปกติกะ ครับ ครับ อยู่ ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋าน ครับ ตี้ผ่านไปนั้น ท่านพระครูสถิตสารคุณวัดหนองผาขาว ได้อู้จ๋ากับญาติโยมศรัทธาสาธุชนท่านผู้ฟังเป๋นตี้เรียบร้อย ก็จะมาอู้จ๋ากั๋นในสนทนาธรรมกั๋นนี้นะ เถิงวันนี้ก็มีหลายเรื่องหลายราวตี้จะมาอู้กั๋น หลายเรื่องหลายราวเกี่ยวกับสังคมปัจจุบัน มีความเปลี่ยนแปลงไปหลายอย่าง อย่างตี้อู้ฟังตะกี้แต่เจ๊า ว่าครอบครัวต่างๆ ในบางครั้ง อู้เถิงประชากรลดลง บางคนก็บ่ใค่ได้ลูกใค่ได้หลาน มันเป๋นจะใดบ่ใค่ได้ลูก เพราะว่ากั๋วว่าลูกเต้าจะบ่เป๋นคนฮ้าย เป๋นคนดี ยาก สอนยาก ลำบาก ป๋าบ่กล้ามีลูกมีหลาน ประชากรก็ ค่าครองชีพมันสูงก้า ค่าครองชีพก็สูง ปอส่ง เลี้ยงลูกแต่ละคนนี่ลงทุนนะ ปี๊ดลำบาก ต้องหลายแสน แต่จบปริญญาตรีเนี่ย 5-6 แสนของอาจารย์พระครู ครับ เสร็จแล้วพอจบแล้วเนี่ย อย่างตี้ผ่านมาเนี่ย อู้กับโยมวันนั้น เปิ้นเป๋นแม่นะ ป้อเปิ้นต๋าย ป้อของลูกต๋ายไป แล้วก็เปิ้นอุตส่าห์ส่งลูกเฮียนนะ จบปริญญาตรี แต่ปรากฏว่าบ่ได้ดั่งใจ๋ จบแล้วบ่ได้มาอยู่บ้านอยู่จอง ครับ มาขอสตุ้งสตางค์ มาขู่ตางบ้านตางจอง แม่ก็เลยเสียใจ๋ เนี่ย มันปัญหาเกิดขึ้น ฮู้อี้บ่เอาดีกว่าอี้อะ กำอู้นี่แทรกขึ้นมา แล้วมานึกถึง เออ แบบนี้เนาะ ถ้าอู้โดยภาพรวมทั้งหมดทั้งมวล มันก็จะมี อย่างตี้ว่าในสังคมมันมีทั้งคนดีคนบ่ดี ส่วนนึ่งอาจจะมาเป๋นเพราะว่าป้อแม่มีส่วนเหมือนกั๋น ตี้ทำหื้อลูกเป๋นอย่างอั้นก็มี สอง บริบทของสังคมเหมือนกั๋น แล้วก็ทุกคนเข้าใจ๋ว่ามันบ่ใจ้เหมือนกั๋นทุกคนนะ ผมว่านะ ครับ บางครอบครัวนะ โอ้ ลูกก็อยู่ถ้อยฟังกำ มี อย่างกำเปิ้นว่านะ บางคนเกิดมาเปื้อตี้จะมาทดแทนบุญคุณป้อแม่ นั่นแหละ มาเปิ้นอย่างกับน้ำอบน้ำหอมป้อแม่จื้นใจ๋ บางคนเกิดมาเหมือนอย่างกับ แต่อยู่บ่เมินนะ บางคนอะ มาตอบแทนป้อแม่ อยู่บ่เมินก็ต๋ายไปเสีย ต๋ายไปเนี่ยก็มีอะ อันนี้ใจ๋กรรมหมดแล้ว ใจ๋ เหมือนอย่างกับว่ามา เหมือนอย่างกับว่าจะมาจ้วย มาเติมเต็มตี้ตั๋วเองตี้เกยเกิดฮ่วมกั๋นมาก็ดีเนาะ ก็นั่นแหละ แต่ปรากฏว่าบ่ได้ตอบแตนคุณเปิ้นสักกำ ต๋ายไปเหียก่อน ต๋ายไปก่อน จาตินี้มาเกิดมาเปื้อทดแตนบุญคุณของป้อของแม่ แล้วตั๋วเองก็จ้ำต๋ายไปเหีย มาทดแตนบุญคุณเปิ้นแล้วเนี่ย อยู่ถ้อยฟังกำดี ดี อย่างตี้ไปอยู่เหมือนกั๋น ไปเยียะก๋านตี้เจียงใหม่เนี่ย จ้วยป้อแม่สร้างบ้านหลังใหญ่ สร้างเรียบร้อยหมด ครับ ตี้ขวางประตู๋ ไปไม่ลืมขวางสิงห์นะ อ๋อ ขวางสิงห์ครับ ครับ โดนรถโจร เสียไปเลย คนตี้โจรก็มามอบตั๋วตี้ตำรวจ เออ ก็มีหลายคนเหมือนกั๋นนะ นะ ในบ่ใก้บ่ไก๋ บ่ว่าตี้ไหนเนาะ ครับ มีลูกคนเดียว นะ ป้อก็เป๋นตำรวจ นะ ลูกก็เป๋นทหาร เออ เอ้ย ลูกก็ซ้ำมาต๋ายเหีย นี่แหละ นี่แหละ เพราะรถโจรในค่ายทหารนะ เออ อันนี้ รถไปแฉลบ อันนี้คนตี้โจรก็เป๋นนายพลเก่า เออ เกษียณแล้วมันไปมอบตั๋ว น่ะ อู้เถิงนะ ครับ โอ้ย อี้ก็มี โอ้ เสียอกเสียใจ๋ ลูกซ้ำลูกคนเดียวอย่างเงี้ย อันนี้ก็ เอ็นดูเนาะ เอ็นดู แต่ว่าบางคนตี้บ่กล้าเอาลูก นึ่ง ค่าครองชีพสูงตวย แล้วก็อีกอย่างนึ่งก็คือ นึ่ง บ่าเดี่ยวเนี่ย ยาเสพติดเต็มบ้านเต็มเมืองหมดเลย มันสังคมในยุคนี้มันเป๋นยุคของยาเสพติด ถ้าออกมาปุ๊บเนี่ย เปิ้นบอกว่า ถ้าไปติดยาเสพติด อย่างตี้บอกตะกี้ว่า ลูกเปิ้นส่งจบปริญญาตรีมาแล้วเนี่ย นึ่งคนเนี่ย ป้อบ่มีแล้ว โอ้ สู้อุตส่าห์เก็บหอมรอมริบ ส่งหื้อจบปริญญาตรีแล้ว ตั้งความหวังไว้ เออ คงจะได้เปิ้งได้อยู่ตวยกั๋น ในตี้สุดก็ เออ ไปติดเปื้อนติดฝูง ไปติดยาติดนี่ ถ้าจะว่าไปแล้ว บ่ได้แล้ว ถ้าจะว่าไปแล้วก็ นั่นน่ะคือสิ่งแวดล้อม ก็นั่นสังคมเนี่ย สิ่งแวดล้อม เพราะมาจากสาเหตุอะไร ถ้าหากว่าสังคมยุคนี้สมัยนี้ ถ้าว่าจิตใจ๋บ่เข้มแข็งเพียงพอนี่อยู่ยากนะ อยู่ยากลำบาก ลำบาก ลำบากแต๊ๆ ละ เพราะอะหยัง เพราะปกติใจ๋คนเฮามันจะหลิ่งลู่ไปตางตี้ชอบใจ๋เปิงใจ๋ อันใดตี้ขัดใจ๋ตั๋วเองบ่ค่อยชอบ อันเนี้ยขาด วิเคราะห์ไปแล้วมันขาดคุณธรรมศีลธรรม ละอ่อนเกิดมายุคปัจจุบันเนี่ย ขาดตี้ไหนเนี่ย ในโรงเรียนเปิ้นบ่ใจ้สอนนะเนาะ อาจ๋ารย์พระครู มีส่วน มันมีส่วนนัก มันต้องป้อนตั้งแต่ละอ่อนนะ ผมอู้ตึงวันตี้ มันเปลี่ยน เพราะเขาว่าเปลี่ยนรัฐบาลก็เปลี่ยนนโยบาย ก็อู้ยากเหมือนกั๋น ผมว่าเปลี่ยนเมินแล้ว วิชานี้ มันเป๋นอย่างตี้ค่อนข้างตี้จะละเอียดอ่อนเนาะ ใผก็บ่อยากจะหื้อประชาชนคนในประเทศมันเป๋นคนตี้อ่อนแออ่อนล้าอี้เหมือนกั๋นนะ แต่ประชาชนแต่ละคนเนี่ย บางคนนี่มันมีความฮู้ ความฮู้เป๋นความฮู้แบบโลกๆ แบบว่าตั๋วเองอย่างอี้ดีงามแล้ว บ่ได้วิเคราะห์วิจัยวิจารณ์อะหยังนักอะ อาจจะเอาอย่างเอี้ย ก็ทำหื้อมีก๋านเปลี่ยนแปลงในระบบก๋านศึกษา เมื่อเปลี่ยนระบบก๋านศึกษา มันจะเอาไปเฮียนในตังอเมริกากับยุโรปกับฝั่งตะวันตกของเปิ้นเนี่ย มันบ่กึ๊ดเถิงวิถีชีวิตของคนไทยของเฮาสักเต้าใด ก็ทำหื้อฝั่งตะวันตกนี่เปิ้นถือว่า หื้อความ เปิ้นฮ้องว่าอะหยัง หื้อความเป๋นอิสระในความกึ๊ด ในความหัน ในความประพฤติโดย ในความประพฤติ ทุกอย่างอะ หมายความว่า ในก๋านแสดงออก เออ แม่น แม่น กล้าแสดงออก บ่ว่าอะหยังก็ต๋าม กล้าแสดงออก อันนี้แหละ ตรงตั๋วของตนเอง อันนี้เรื่อง ซึ่งในบางสิ่งบางอย่างในบริบทของสังคม แต่ละสังคมมันจะบ่เหมือนกั๋น ก็นั่นไง มันบ่เหมือนกั๋น เมื่อก่อนเฮาเข้าใจ๋ว่าเฮาเป๋นนักเรียนเนาะ แม่น เปิ้นฮ้องว่า เฮาฮู้เฮาหลวกมันตึงมาเพราะไม้แส้ แม่น เฮากั๋วครูหรือกั๋วป้อกั๋วแม่กั๋นนะ กั๋วหรืออะหยัง เออ ครูจะเฆี่ยนได้ก็จ้าง ไปฟ้องป้อแม่ ป้อแม่เล่นหัวซ้ำแบบนั้นอี้นะ แม่น บ่ดีบ่ได้ลูก ได้บ่ได้ เนี่ยคืออะหยัง เพราะกฎหมายออกมาบังคับว่า ห้ามทำร้ายร่างกาย ห้ามเฆี่ยน ห้ามตี๋ละอ่อน เป๋นก๋านละเมิดสิทธิส่วนบุคคล สิทธิของละอ่อน อันอี้นี่นั่น อันนี้แหละ คือส่วนนึ่งอะ มันก็ซึมซับไปเต้าน้อยเต้าน้อย ละอ่อนก็เข้าใจ๋ว่า ได้ใจ๋ ได้ใจ๋ว่า ครูตั๋วเนี้ย ครูก็ยังบ่ได้ อันนี้เพราะอะหยัง นโยบายมันก็เป๋นนโยบายทั้งประเทศนะ แล้วใผเป๋นคนถือนโยบาย นี่ก็อู้ยากนะ ว่าจะไปแก้ยังบ่ได้อะ แก้กฎหมายแต่ละครั้งมันจะแก้ได้ง่ายๆ ก็นั่นแหละ แล้วคนหันด้วยก็มี คนบ่หันด้วยก็มี เฮาเป๋นผู้อยู่ไปตังนอก เฮาก็ เออ เอาไปต๋าม ลู่ไปต๋ามน้ำไปได้กะ ก็นั่นแหละ ถ้าลู่ไปต๋ามน้ำก็ แต่เฮาก็จะมีสิทธิ์อู้ เฮาก็อู้ไปเหีย อู้เนี่ยกะ อู้ศรัทธาฟัง อู้ฟัง แต่ถ้าศรัทธา เออ ถ้าจะหื้อเฮาไปแก้เนี่ย แก้บ่ได้ คือถ้าศรัทธาจะเลือก ใผพ่องตี้มาดูแลบ้านเมืองหมู่บ้านเนี่ย หรือใผมาทำงานในหมู่บ้านเนี่ย หื้อจ้วยดูแลสังคมในครอบครัว สังคมในหมู่บ้าน เฮาจะต้องใจ๊ปัญญา พิจารณา พิจารณาเรื่องในหมู่บ้านเฮาเนี่ย แล้วก็ระดับอำเภอเนาะ ระดับจังหวัดประเทศ เปิ้นมีสิทธิ์หื้อเนาะ ครับ แต่คนตี้จะเลือกเอาจะเอานี่อย่างใดดีเนี่ย จะต้องใจ๊ปัญญา แต่ตึงว่าน่าเป๋นห่วงนะ เรื่องปัญญาเนี่ย เนี่ยทำหื้อสังคมมันวุ่นวายหมด พุทธเจ้าเน้นเรื่องตั๋วนี้ เรื่องปัญญา ถ้าจะสรุปง่ายๆ ก็คือหมายความว่า ถ้าว่าทุกคนศึกษาเฮียนฮู้ธรรม ก็นั่นนะ ธรรมะมีความจ๋ำเป๋นไง มีความจ๋ำเป๋น แล้วใผจะฟังวิทยุอ่ะ อย่างคืนเนี่ย ใผจะฟังสักกี่คนเสียในประเทศไทย ฟังกี่คนเสีย อันนี้ เออ มันฟังได้ ในอยู่ อันนี้มันผิดเข้ารายการตะกี้ อันนี้พอต้องพอเฮ้ย ครับ แล้วกูเดี๋ยวมาแสดงอันนี้บ่ได้ อ๋อ มันออกมาได้ ตอนนี้มันกระด้าง เออ แม่กระด้างแต่เจ๊าละ บ้านมันออกมาเต็มนี่แหละ เนี่ย ตรงนี้นี่ อ่ะ ก็หมอฮู้นะ เออ นึกว่า ถ้าคนผู้ฟังนะมันฟัง วิทยุฟังนัก เออ คือวิทยุฟังนัก เฟซบุ๊กนี่มันหน้านี่มันออกทุกคนเดียว แต่มันกระด้าง ถ้าพ่อครูไปไข้หัวตรงนี้บ่ใจ้ เต็มพอนี่นี่ ตี้กำลังชมอยู่นี่นี่แพ่ ไหลขึ้นเรื่อยๆ เนี่ย ตะกี้มันกระด้างไปกำลังกด อ๋อ กดเข้ามาใหม่ปุ๊บ อ๋อ ครับ มันบ่ออกละ ครับ ตอนตี้เข้าใหม่พู้นละ ครับ ทุกครั้ง พวกนั้นตี้ประธานเจริญก็อย่างนั้นน่ะ อ๋อ มันกระด้าง ไอ้พอกระด้าง เพราะว่ามันสะดุด อินเทอร์เน็ตสะดุดตะกี้ปุ๊บ กระด้างไปกดใหม่ ต้องเริ่มใหม่ปุ๊บ นี่บ่มีละ ครับ มันจะอยู่โดดคนเดียวนั่นน่ะ มีคนเดียวมาตลอดตะกี้เนี่ย แต่เปิ้นพอหลายอยู่ ไอ้ตอนนี้นี่ก็หมายความว่า ลูกใผลูกมัน เป๋นหลักเลยนะ ก็นั่น ครอบครัวใผครอบครัวมัน เฮาจะไปหวังว่า เข้าฮ่ำเข้าเฮียนแล้วก็ลูกเฮาก็จะเป๋นคนดีคนดี ยากดีมีจ๋นบ่เกี่ยว ฝากความหวังไว้คนอื่น อย่าไป อย่าไปหวัง อย่าไปหวัง เริ่มต้นตี้ป้อ แม่ ป้อตี้แม่ แก้ตี้ลูก ตี้ลูก ปลูกฝังไปตี้ครูบาอาจ๋ารย์ แม่น ครูบาอาจ๋ารย์นั่นก็ปลูกฝังมาเตื้อไปเลย วานพระสงฆ์องค์สังฆเจ้า มันบ่มาวัด มันขนโยมมีตี้ไหนมาเดียว แต่วัดทุกพระบ่มีแล้ว เริ่มตี้ป้อ ก่อตี้แม่ แก้ตี้ลูก มันบ่มีแล้วบัดนี้ ปลูกตี้ครูบาอาจ๋ารย์ โอ้ และจ้วยวานพระเจ้าพระสงฆ์จ้วยแก้กั๋น อ่ะ เออ พระเจ้าพระสงฆ์ก็มีน้อยอยู่เนาะ มีน้อย บางวัดก็บ่มี ตุ๊เจ้าวันนั้นโทรมาถาม ท่านอาจ๋ารย์อยู่กี่ต๋น เออ โยมเฮ้ย บ่ต้องถามเน่อ หยัง ต๋นเดียวเหมือนกั๋นนะ เออ ต๋นเดียวเหมือนกั๋นนะ หลายตี้หลายตาง หลายตี้หลายตางนะ หลายตี้ วันนั้นโทรมา โยมนะ เปิ้นโทรมา ท่านอาจ๋ารย์ บ้านแม่นี่ก็มีต๋นเดียว มีต๋นเดียว แต่ตี้นึ่งเลย บ้านผมก็มีต๋นเดียว เออ นั่น เออ นี่แหละขาด แล้วก็ยิ่งบ่าเดี่ยวนี้ยิ่งพระสงฆ์มีราคาแปงเหลือทองคำก่อนเด้อ แต่ว่า ส่งคำเนี่ยราคาขึ้นหลายแสนนะ บาทนึ่งนะท่านอาจ๋ารย์ ท่านพระครู ครับ เข้าใจ๋ เป๋น 6-7 หมื่น 80,000 เออ จะเป๋นแสน 80,000 นะ นะ แต่ตุ๊เจ้าจะเซาะซื้อสักแสนบ่ใจ้มี นะ เออ วัด วันตี้ข้าตุ๊เจ้าบ่ใจ้วัดเดียวเนาะ นั่น เออ วัดบางวัดมีเงินวัดเป๋นล้าน 2 ล้านก็มี หลายแสนก็มี มันก็เสียสละได้กั๋น ถ้าได้ตุ๊เจ้ามา เงินวัดมีสัก800,000 เอาสักแสนนึ่งเนาะ ถวายตุ๊เจ้าอะ ก็ซ่อตุ๊เจ้าตี้มาอยู่วัดอะ เออ บ่มีตุ๊เจ้าอะ ต้องไปตานตี้อื่นเนี่ย ต้องนิมนต์ตี้อื่นมา เอ็นดูเนาะ โทรมาวันนั้น เออ หันใจ๋เหมือนกั๋นนะโยม อาตมาก็หยุดว่า แบ่งภาคบ่ได้ เฮ้ย บอก เออ มันถามว่าแบ่งภาคบ่ได้ บอก เนี่ยเป๋นแบบนั้นอาจ๋ารย์ บอก ครับ เนี่ยเป๋นเรื่องราวสถานก๋ารณ์มาเกี่ยว อันนี้คือ ตี้สุดแล้วอี้ใดอะ เนี่ยมันนึกเถิงเกิ่งพุทธกาลเนี่ยต้องทำใจ๋ไง เข้ามาอย่างบ่ได้ต้องทำใจ๋แม่นก่อ น่า ต้องทำใจ๋ ต้องทำใจ๋ ถ้าใผมีธรรมะเนี่ย เนี่ยคนตี้ฟังธรรมะมันได้เปรียบ ครับ เข้าใจ๋แล้วฮู้ได้เปรียบนึ่ง ถ้ามีธรรมะนะ ครับ แต่ฟังแล้วฮู้แล้ว ถ้าบ่มีธรรมะ ฟังบ่ได้ ฮู้บ่ได้ ถ้าบ่นำมาปฏิบัติ มันก็บ่ได้ผล ครับ อย่างคนหิวข้าว มีข้าวต่อหน้าแต๊ๆ บ่กิ๋นข้าว ความหิวมันจะหายไปได้จริงนะ ถูก ต้องมีธรรมะ คนมีธรรมะเปิ้นบ่ตุ๊กข์ แต่คนฮู้ธรรมะกับคนมีธรรมะมันต่างกั๋นเนาะ ครับ ฮู้บ่ได้ ถ้าบ่มีธรรมะก็จบข่าวแล้ว หิวข้าวก็หิวอยู่วันยังค่ำ ข้าวมีบ่กิ๋น ฮู้แต่บ่เข้าใจ๋ ก็ฮู้ต้องเข้าใจ๋กั๋น ถ้าฮู้บ่เข้าใจ๋ แสดงบ่ฮู้ นั่นน่ะ บ่เข้าใจ๋คือบ่ฮู้นั่นแหละ ถ้าว่าฮู้ มันต้องมีนั่นแหละ แสดงว่ามี เออ เข้าใจ๋คือฮู้นั่นแหละ ถ้าบ่ฮู้แสดงว่าบ่เข้าใจ๋ ถ้าฮู้แล้วต้องเข้าใจ๋ บางทีมันฮู้ตั๋วอักขระพยัญชนะ แต่บ่ได้เข้าใจ๋ลึกซึ้ง มันคือต้องฮู้ไง ต้องฮู้ ฮู้แล้วเหมือนแจ้งอย่างไฟฟ้า ถ้าบอก อย่างสติระลึกได้นี่คือรู้ ก็นั่นไง แต่ว่าเข้าใจ๋นะ เนี่ย อย่างประเด็นนี่แจ้ง พ่อครูเปิดไฟฟ้านี่แจ้งเนี่ย นะ ไฟสถานีก็ออก เออ ไฟโทรศัพท์นี่ก็ออก คลื่นของพระครูก็ออก นั่น เสียงพดแผวศรัทธาฟังปุ้น ครับ เนี่ย ฟังแผวตี้ศรัทธาเปิ้นฟังปุ้นเนาะ อันเนี้ยมันใจ๊ไฟเนาะ อันนี้ตั๋วฮู้เนี่ยมันอย่างอั้นเนาะ ครับ มันแจ้งเนาะ ศรัทธาหูเปิ้นบ่หนวกเปิ้นฮู้เลยเนี่ย นั่น แต่ถ้าหูหนวกมันรับประกาศ เออ มันเป๋นอย่างอั้นน่ะ ครับ แล้วเพราะสุขภาพร่างกายมัน เออ เออ ต๋อนเนี้ยได้เวลาจะเปิดสายก่ะ เอา ครูบา ต้องว่าครู เอา เตรียมประกาศแหละ เออ เดี๋ยวก่อนเนอะ เดี๋ยวใครโทรมาแล้วก็ เดี๋ยวเอาอู้ไปก่อน เออ เดี๋ยว เออ เอาซ่อมประกาศมากำ เออ ต๋อนเนี้ยศรัทธาเป๋นแบบนั้นน่ะ อู้ศรัทธาฟังตึงวันน่ะ วันติ๊กมาอู้มาจ๋ากั๋นไปแบบนี้ศรัทธา เหมือนกับอยู่ตี้หน้า นั่งอยู่หน้าศรัทธานี่แหละ เออ อู้จ๋ากั๋นแบบนี้ง่ายๆ มาอู้กั๋นวันละ อาทิตย์ละเตื้อ มาปบปะกั๋นนี่ เพราะว่าสถานก๋ารณ์ก็ดี หยังก็ดี ความเป๋นอยู่ก็ กู้ปื้นตี้มันก็ใก้เคียงกั๋น แต่ธรรมะนี่ก็เหมือนเดียวกั๋นหมดในโลกนี้ตี้พุทธเจ้าค้นพบ กี่ต๋นกี่องค์มาตรัสรู้ก็อย่างเดียวกั๋นนะ ธรรมะ ถ้าฮู้แล้วต้องมีนะ โทรเข้ามา ใจ๋เย็นนะ ถ้าว่าครูมันเอาไปเอาประกาศอยู่นะ ศรัทธาเนอะ เดี๋ยว เออ เอาประกาศมาอยู่ เดี๋ยวก่อนเนอะ ศรัทธาเนอะ เดี๋ยวก็ 0892624999 นะ เขียนไว้เนอะ ศรัทธา เออ มันมาสายแรกแล้ว พระครูเปิ้นบ้องนะ ศรัทธาเวยแต๊ๆ มาละ ชมเชยศรัทธาแต๊ๆ เนาะ เออ อ่ะ เจริญปอน เจริญปอน เจ้า เจ้า เอาตี้ไหนตังใด อำเภอเป้าเจ้า อำเภอเป้านะ แม่หยังหรอ แม่สมจิตเจ้า แม่สมจิต สมจิต อำเภอเป้า เจ้า ท่านพระครู อำเภอเป้าเจ้า เมืองเป้ามาก่อนเปิ้นเลยเนอะวันนี้นะ เจ้า แม่ฟัง เจ้า ตันเปิ้นนะ แม่ฟังตี้ไหน แม่สมจิตเจ้า แม่นะ แม่ฟังหลาย แม่ฟังจากตี้ไหน สถานีไหนแม่ ดารุณีเจ้า โอ้ ดารุณีเปิ้นไปเปิดปูนหมด แล้วเมื่อแล้วมันโทรบ่ตันเปิ้นเจ้า เออ เอาโมทนา เจ้า ไหว้สาเจ้า เออ ขอบคุณนะแม่สมจิตเนอะ สาธุนี่ สาธุ เนี่ย แสดงผลการรับฟังแบบนี้ จะฮู้ว่าตี้ไหนพ่องฟังอยู่นะ เออ เอา ฟังเมื่อแล้วฟัง ฟังคืนนะเจ้า เออ อยู่ดีมีสุขนะแม่เนอะ เจ้า เจ้า สาธุ เจ้า ไหว้สาเจ้า ต่อไป สาธุ เอา เข้ามาเลย เจริญปอน เจริญปอน ติดแล้ว กราบไหว้สาเจ้าท่านพระอาจารย์ ท่านพระครูทั้งสองรูปสองต๋นเจ้า เออ สองต๋น บ่ได้แม่ วันนี้แม่ของ แม่ปราณี อยู่เจ้า ชัดเจนดีนะ แม่สีทร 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 ชัดเจนดีนะ แม่สีทรเน่อ เจ้า ฟังสถานีไหน สถานีไหน แดนดินถิ่นล้านนาเจ้า โอ้ แต่เจ๊านี่ไปพดแผวอำเภอฮอด ปู๊นน่ะนะ คอเฮือปู๊นเนาะ ไปไก๋แต๊ไก๋ว่า เจ้า ไหว้สาเจ้า อยู่ดีมีสุขเน่อ บุญฮักษาเน่อ สาธุ เอา เจริญปอน เอา หลุดไปแล้ว เอา เข้ามาใหม่ เจริญปอน ไหว้สาพระอาจ๋ารย์เจ้า แม่ฟังอยู่เน่อ แม่เรือน บ้านแสนต๋อมาแล้ว แจ้งผลก๋านฮับฟัง เจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะ โมทนาเน่อ เจ้า เจ้า ฟังเจ้า เอาขึ้นดอยหมอกเจ้า ดอยหมอกเนาะ เออ เออ โมทนาเน่อแม่เน่อ เจ้า ดอยหมอกเรดิโอ อำเภอเวียงป่าเป้า อนุโมทนาอย่างยิ่งทุกสถานีเน่อ ค่ำคืนวันนี้ 0892624999 ตี้หลุดไปสองสาย ตี้เข้ามาใหม่กำเน่อ เข้ามา เออ เอาเข้ามา เอา เจริญปอน เจริญปอน กราบนมัสการเจ้า ท่านพระครูเจ้า ฟังอยู่เด้อเจ้า อ๋อ นี่แม่บัวตองหวา เสียงนี่ เจ้า บ้านทุ่งต้นปี๋ อำเภอดอกคำใต้ เจ้า ทางเพจก็ชัดเจนดีเจ้า วันเนี้ย ชัดเจนดีเนาะ เจ้า เออ โมทนาเน่อ เจ้า สาธุ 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 สาธุเน่อ อ้าว นี่ดอกคำใต้เน่อ พะเยาปู๊นนะ ท่านพระครู อ้าว เจริญปอน สวัสดีเจ้า ตี้ไหนตังใดแม่ เจ้า อยู่แจ้ห่มเจ้า แจ้ห่มลำปางเนาะ เจ้า แม่จื้อหยัง จื้อแม่ชวนเจ้า แม่ชวนเน่อ ท่านพระครูจดไว้กำ แม่ชวน เจ้า แม่ชวน นามสกุล เจ้า บ้านอะหยัง บ้านหยังแม่ บ้านสันมะเขือ บ้านสันมะเขือ โอ้ ต้นมะเขือบ่ใค่มีแล้วเน่อ บ่าเดี่ยวนี้นะ เจ้า บ้าน เออ อยู่ใก้กับวัดสันรุ่งเรืองเนี่ย อ๋อ ใก้วัดสันรุ่งเรืองเนาะ โมทนาเน่อ เจ้า เออ ฟังตลอดเน่อ ลงอัน ฟังนักว่าแม่ ตางปู๊นเขาฟังหลายว่า ฟังทุกคนน่ะเจ้า แต่เขาบ่โทรมา เขาบ่กล้าโทร เออ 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 เป๋นหยัง แม่เป๋นตั๋วแทนก็แล้วกั๋นเนาะ เป๋นตั๋วแทนเนาะ แม่ก็ฟังตึงวันน่ะ แต่แม่ก่ำลังโทรมาครั้งแรกอยู่ เออ โทรติดเนาะแม่เนาะ สาธุนะแม่เด้อ เจ้า อยู่ดีมีสุข เจ้า เออ สาธุ ฟังตลอดเน่อ ก๋ำลังใจ๋เน่อ เหมือนอันเน่อ เออ สาธุเน่อ ขอบคุณเน่อ เจ้า สาธุ สาธุ อ้าว นี่ สายต่อไปเข้ามา เจริญปอน เจ้า ไหว้สาเจ้า แม่หม่อมเน่อ แม่หม่อม โอ้ แม่หม่อม แม่หม่อม เหล่าปากกวาดปู๊นน่ะนี่นะ แม่หม่อม แม่หม่อม อยู่ดีมีสุขเน่อแม่หม่อมเน่อ ไหนก่อ ก็บอกหื้อท่านพระครูหน่อย อันแม่ได้ละ วัน ปฏิทิน ได้ปฏิทินแล้วเนาะ เอามาส่งละ แม่เข้าไปเอาแล้วเนาะ เจ้า อันเปิ้นเอามาส่งหื้อแม่อย่า เออ อยู่ดีมีสุขนะแม่เน่อ เปิ้นเอามาส่งหื้อกา เออ เออ เจ้า แม่มาส่งหื้อแล้วก็เอาปันก็สบาย เออ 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 ดีแล้วกะ ขอบคุณนะ หลวงปู่ตวย หลวงปู่ติดต่อตวย ตั้งหลวงปู่ตวยเด้อ เจ้า เออ อยู่ดีมี แม่จะโทรคนเดียว สาธุเน่อ ขอบคุณหลวงปู่นักๆ ตี้ส่งปฏิทินหื้ออัน เจ้า ไหว้สานะเจ้า สาธุ สาธุ เอา เจริญปอน เจ้า ไหว้สาเจ้า สองตั๋วสององค์เจ้า อ๋อ แม่หลวงสายฝน บ้านหนองผ้าขาวเน่อ บ่ใจ้ผาเน่อ นี่เป๋นผ้า วันนี้อันหน้าเฟซจ้าเหรอ วิทยุ ไหนก่อ วันนี้หน้าเฟซจ้าเหรอ วิทยุ อ๋อ อ๋อ แม่นๆ เจ้า มันจะจ้า มันจะจ้าไปหน่อย เออ แม่นๆ เจ้า อยู่ดีมีสุขเน่อ เจ้า หื้อก๋ำลังใจ๋นะเจ้า สาธุ เจ้า สาธุ ขอบคุณอย่างยิ่ง เอ้า สายต่อไปเจริญปอน กราบไหว้สาเจ้า ท่านอาจารย์ โอ้ เสียงนี่คุ้นๆ อยู่เนาะนี่ แม่จินจิราก้า เจ้า ใจ้ละเจ้า โอ้ แม่จินจิรา ดอกคำใต้ บ้านปิน ดอกคำใต้เนาะ เจ้า บ้านปิน ดอกคำใต้ จังหวัดพะเยา โธ่ คนฮักพะเยาเจ้า คนฮักพะเยาปู๊นน่ะนี่นะ โอ้ เก่าแก่ เจ้า นักแก่เด้อ เจ้า ฟังมาตลอดเนาะ เจ้า ฟังตลอดเลยเจ้า ฟังบ่เบื่อบ่หน่าย เออ เออ อยู่ดีมีสุข บุญฮักษาเน่อ ฟังไปเลย ก็ม่วนอกม่วนใจ๋เนาะ เออ บุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ อ้าว สายต่อไปเข้ามา เจริญปอน ปิดวิทยุก่อนเน่อ ปิดวิทยุก่อน เออ ปิดวิทยุก่อนเน่อ ปิดวิทยุก่อนเน่อ ครับ ตี้ไหนตังใด นี่ ลี้ ป้อหมวกกา ใช่แล้วครับ ป้อหมวกบ้านป่าไผ่นะ บ้านหลายต้า บ้านป่าไผ่ก้า ป่าไผ่ ป่าไผ่ เออ อยู่ดีมีสุขเน่อ อุ๊ยหม่อนเน่อ ครับ 90 ปลาย เสียงชัดเจนอยู่นะนี่ อุ๊ยหม่อน ครับ อุ๊ยหมวก เออ อยู่ดีมีสุขเน่อ อุ๊ยหมวกเน่อ ครับ ฟังตึงวัน เออ อยู่ดีมีสุข บุญฮักษาเน่อ ครับ สาธุครับ สาธุ สาธุ โอ้ สาธุ สาธุ เอา สายต่อไป เจริญปอน เจริญปอน ติดแล้ว นมัสการท่านพระคุณเจ้าสามองค์เจ้า แม่ก้องใจคำกา เจ้า เออ เสียงนี่จ๋ำได้ดีเนาะ เจ้า เออ อำเภอเงา ลำปาง เจ้า ฟังชัดเจนดีท่านเจ้า ชัดเจนดีเนาะ เจ้า เออ ดีละ ดีละ สาธุ อยู่ดีมี สาธุเน่อ อยู่ดีมีสุข บุญฮักษา ทุกลูกทุกต๋นทุกองค์เน่อเจ้า สาธุ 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 เอา เจริญปอน ครับ ครับ เจริญปอน เจเจ อยู่ตี้ไหนเนี่ย ประเดี๋ยวนี้อยู่ในห้องส่งแล้วครับ เออ ดี ขอบคุณเน่อ ปิ๊กมาห้องส่งแหมเน่อ ครับ เออ ดี ขอโทษตุ๊เจ้าสองต๋นตวยนะครับ ตุ๊เปิ้น ผมติดงานครับ เออ นั่นกั๋น บ่เป๋นหยัง บ่เป๋นหยัง ขอบคุณเจ้านักตี้ปิ๊กมาแล้วเนาะ หื้อกำลังใจ๋ตุ๊เจ้าสองต๋นนะครับ เออ หื้อตุ๊เจ้าสองต๋นก็ดีใจ๋เน่อ ตี้หื้อกำลังใจ๋ อนุโมทนาขอบคุณเน่อ ครับ กราบไหว้สาครับ เออ นั่นน่ะ ดีละ เออ เจ้าหน้าที่ดีแบบนี้หายาก เอา เจริญปอนเน่อ เอา สายต่อไปเข้ามา เจริญปอน เจริญปอน อาจารย์ครับอาจารย์ เอา แม่คำปัน บ้านเหล่าสันปิงเน่อนี่ แม่นว่า เจ้า เจ้า เออ แม่นแล้ว แม่นแล้ว อยู่ดีมีสุขเน่อ แม่คำปันเน่อ เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า เออ นี่ เจ้านี่ก็ฟังพระอาจารย์นะ ไหนก็ แต่เจ้า พระเจ้านี่ก็ฟัง อ๋อ เออ นั่นกะ แต่เจ้าก็ออกเนาะ อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ ชัดเจนดีนะ สาธุ เออ แม่คำปัน เหล่าสันปิง เหล่าสันปิง อำเภอ บ้านเหลืองป่าซาง ตำบลบ้านเหลืองป่าซาง เอา สายต่อไปเข้ามา เจริญปอน เจ้า ไหว้สาเจ้า แม่พะเยาเน่อ เออ แม่พะเยานี่ แม่รัตดากา เจ้า อำเภอจูนเนาะ บ้านห้วยเขากำ เออ อยู่ดีมีสุขเน่อ แม่รัตดาเน่อ เจ้า สองท่านสองต๋นเจ้า สาธุ บุญฮักษาเน่อ อำเภอจูนนะ เจ้า สาธุ สาธุ เออ คณะศรัทธาอำเภอจูน เจ้า เอาโมทนา สายต่อไปเข้ามา เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านอาจารย์ สามต๋นเจ้า เออ ตี้ไหนตังใดแม่ แม่บุญไล พรหมพิงค์ เมืองเป้าเจ้า อำเภอเป้า แม่บุญไล พุนพิงค์ อำเภอเป้าเนี่ย โอ้ เป้าได้สองสายแล้วเนี่ยวันนี้ อันวันนั้นแม่โอนสตางค์ไปหื้อมหาสมชาติเน่อ อ๋อ เออ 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 ไปทำบุญตี้ไหนแม่ เอาฝากหื้ออันท่านครูกัลยาตี้ว่า อ๋อ เออ นั่นกะ นั่นกะ ตี้เปิ้นจะเอาไปบนดอยอะ เออ แม่น แม่น บนดอย แล้วก็ประกาศเน่อ ตี้อำเภอฝาง อำเภอแม่อายนี่ ฝากตี้แม่จงดีก็ได้เน่อ แม่จงดี เชื้อกันทา อำเภอฝางเน่อ เมืองเป้านี่เจ้า แม่ฝากมหาสมชาติไปแล้วเจ้า ฝากไปแล้วเนาะ เออ เออ ได้ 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 อนุโมทนาเน่อ เจ้า แม่เจ้า สาธุเน่อ ลืมประกาศไปตี้อันนี้ เจ้า สาธุ เออ คณะศรัทธาตี้อำเภอฝาง และก็อำเภอแม่อายนี่ ฝากตี้แม่จงดีก็ได้เน่อ แม่จงดี เชื้อกันทา นะ ไปติดต่อเปิ้นเนาะ เปิ้นปฏิบัติตี้วัดพระบาทอุดมเหมือนกั๋นนะ เข้าวัดตี้หั้นนะ นะ เอา ใผเข้ามาแถม เอา 0892624999 นะ เข้ามาได้เลยศรัทธา ใผ แต่เจ๊านี้มีสายใหม่เข้ามานัก นะ โทรเข้ามาติดหลาย นะ ต๋อนนี้ว่างปอดีแล้วศรัทธาเนาะ เจริญปอนเรียนเจิญเน่อ ตี้หลุดไปสองสามสายตะกี้ เข้ามาเลย 0892624999 นะ มีโอกาสเข้ามาได้ ศรัทธาสาธุชนท่านผู้ฟัง ตี้ไหนก็ได้ฟังอยู่นะ เจริญปอนเรียนเจิญเข้ามา นะ ญาติโยมศรัทธา มันจะรีเลย์ไปประมาณนาทีนึ่ง บางครั้งถ้าประกาศไปแล้ว แต่มันถ้าโจนกั๋นโยนกั๋นมา มันก็ติดขัดแบบนี้นะ ติดขัดนัก มันเตื้อ เอาปุ๊บ เอาปิดอันนี้หื้อตวยเน่อ สายตี้ตะกี้นะ ถ้าปิดแล้วเดี๋ยวสายอื่นจะเข้ามา เอาเข้ามาเลยเน่อ ศรัทธาสาธุชนท่านผู้ฟังตี้ไหนฟังอยู่นะ แจ้งผลก๋านฮับฟังมา จังหวัดน่านนะ จังหวัดน่าน เมืองแป้ แป้ น่านยังมาเตื้อ ลำปางนี่ได้หลายสายในอำเภอ พะเยามาแล้ว พะเยามาแล้ว ลำปางมาแล้ว เจียงฮายเนาะ เจียงฮายอยู่ตี้ไหน เอา เจริญปอน ไหว้สาท่านครู ท่านอาจารย์เจ้า สสน เจ้า เออ นี่ตี้ไหนฮะ แ ม่สลาดกา แม่สลาด เกษร อำเภอเมืองปาน จังหวัดลำปางเจ้า เออ โมทนาเน่อแม่เน่อ อยู่ดีมีสุขเน่อ เจ้า ฟังชัดเจนดีเน่อเจ้า ชัดเจนดีเนาะ เจ้า สาธุเน่อ บุญฮักษา เจ้า สาธุเจ้า สาธุ สาธุ เอา สายต่อไปเข้ามาเลย เจริญปอน กราบไหว้สาเจ้า พระอาจารย์ พระครูมาสองต๋นสององค์เนาะ อ๋อ นี่ อันนี้แม่ ห้วยกานเจ้า ห้วยกาน แม่สายทองเจ้า แม่สายทอง ห้วยกาน แม่สายทอง ฟังลำพูนเรดิโอชัดเจนดีเจ้า อ๋อ ลำพูนเรดิโอเนาะ เจ้า 99.50 เจ้า 99.50 ขอบคุณอนุโมทนา เจ้า อนุโมทนาสาธุนะ เป๋นก๋ำลังใจ๋สองต๋นสององค์นะเจ้า กราบไหว้สาเจ้า สาธุ นี่ก็ดั้งเดิม สาธุ เหมือนกันนะเนี่ย เก่าแก่เหมือนกั๋นเน่อ เอาเข้ามาเลย 0892624999 เจริญปอน ไหว้สา นี่เสียงนี่ ใผนี่ แม่จันหอมก้า เจ้า แม่จันหอมต้าตุ้มเนาะ เจ้า เออ อยู่ดีมีสุขเน่อ แม่จันหอมเน่อ เจ้า เออ บุญฮักษาเน่อ เออ เมื่อคืนนี้ลงมาจ้ะ ลงมานะ เออ โอ้ย อดเอาเนาะ เออ อดเอาแม่ เออ อดเอาแต๊ เออ อดเอานะ ไก่จะมัน สาธุเน่อ เออ อยู่ดีมีสุขเน่อ โอ้ เดินทางปลอดภัย เออ สาธุ ขอบคุณอย่างยิ่งเน่อ เจ้า อนุโมทนา สาธุ สาธุเน่อ อดเอา อดเอานะ ขันติคือความอดทน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู ท่านพระอาจารย์เจ้า นั่น อันนี้ แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน่อ เออ แม่สุแก้ว บ้านโฮ่งศิลาพรเน่อ ชัดเจนดีเน่อ เออ ประเด็นนี้มาจัดตี้วัดหนองผ้าขาวเปื้อเจ้า แม่น มาจัดตี้หนองผ้าขาว ท่านพระครูเปิ้นตั้งสถานีชั่วคราวไว้ เจ้า กราบไหว้สา ชัดเจนดีนะเจ้า สาธุ สาธุเน่อ เจ้า สาธุ สาธุเลยเจ้าเน่อ เจ้า สาธุ เอาสายต่อไป เจริญปอน เจริญปอน เจ้า นมัสการไหว้สาสองต๋นสององค์เจ้า ตี้ไหนตังใดแม่ อันแม่พรทิพย์ แม่พรทิพย์ เจียงคาน บ้านแม่ขาวโตน หมู่ 17 จังหวัดเจียงฮายเจ้า บ้านแม่ขาวโตน อำเภอพานปู้นเน่อ แม่ขาวโตน เดี๋ยวโทร ถ้าเดี๋ยวโทรซาวเตื้อมันได้เนาะ เริ่มได้นี่สักกำเนาะ เออ ซาวเตื้อก่อนนะ โอ้ กดซาวเตื้อก่อนนะ เออ มันนี่กดได้เลยว่ะ ได้มานี่ติ๊กได้เลยนะ อันก็ถอยแล้วนะ มันคงนะ เออ จะถามว่าอันตี้ว่า ท่านมหาว่าตี้เขาบ่ใค่เอาลูกนี่นะ อันยายอายุ 86 อะเนาะ ยายมีหลานผู้จายสองคน เขาก็บ่เอาว่าแนวใดหรอก เขาว่ากลัวเลี้ยงแล้วกลัวมันบ่ดีอะเนาะ เออ นั่นกะ นั่นกะ แต่เสี้ยงเงินเสี้ยงหยังนี่มันเป๋นหยัง ยายก็สนับสนุนเนาะ เออ ใค่ได้ ใค่ได้เหมือนกั๋นแหละ 86 ถ้าเฮาต๋ายไปแล้วนี่ เขาจะเยียะจะใดนี่ บ่มีลูกมีหลาน มรดกหยังก็จะเป๋นเอาไปถวายวัดหมดละ เออ เออ นั่นกะ น่าจะเป๋นจะใดเนาะ ใจ๋บ่ดีเนาะ เพราะว่าอายนักมัก อะหยังก่อ กั๋วนักมักต๋าย อายนักมักต้า แม่เหย เอาไปเป๋นต๋ามธรรมชาตินะกะ เอา ธรรมชาติ มันเนี่ยใดอะ เขาบ่เอาอะ เฮาจะจ้วยเลี้ยงก็จ้วยบ่ได้ เฮาอายุ 86 ถ้าอายุสัก 60 70 นี่จ้วยเลี้ยงได้อยู่ แม่น มาเลี้ยงบ้านเฮานี่ อันจังหวัดเจียงฮาย อำเภอพานนี่ เลี้ยงละคนอะเนาะ เลี้ยงละคนแล้ว เดี๋ยวนี้ พออายุพอ 30 ป๋ายแล้ว มันยอมเอาอย่างนี้แล้ว เออ บ่ฮู้เนี่ย เนี่ย ปัญหามันเกิดขึ้นเนี่ยแม่เอ้ย มันหน้านี่เขาว่าสมาชิกหมู่บ้านได้หกเจ็ดหมื่น เดี๋ยวนี้ต๋ายไปติ๊กๆ มันจะเหลือจะได้สักสองสามหมื่น เอาว่าคนต๋ายไปติ๊กๆ แล้วคนบ่เกิดว่ะ คนบ่เกิดแล้ว เออ เจ้า เออ เอา ได้รับข้อมูลแล้วก็อู้กั๋นนะแม่เนาะ เดี๋ยวค่อยอู้วันหลังนะแม่เนาะ เจ้า อัน เจ้า สาธุ เนอะ สาธุเจ้า ก๋ำลังใจ๋เนาะ เออ ได้ สาธุเนอะ เอาสายต่อไปเข้ามา เจริญปอน เจ้า นมัสการเจ้าพระอาจารย์ นี่ฟังจากอำเภอภูซาง พะเยานะเจ้า โอ้ โทรภูซางไปเถิงปู๊นก่อนนะ เจ้า ฟังชัดเจนดีเจ้า เออ ชัดเจนดีเนาะ เจ้า แม่หยัง เจ้า จื้อแม่หยัง ติดต๋ามมา ติดต๋ามมาเมินแล้ว แต่โยมแม่ก็บ่ได้เกยโทรอีกนะ อ๋อ โยมแม่จื้อหยัง จื้อแม่เวียง แม่เวียง บุญแรงเจ้า แม่เวียง นามสกุลหยัง ภูแรงอีกหา บุญแรง แม่เวียนเจ้า แม่เวียน เจ้า บุญแรงเนอะ ท่านพระครู เจ้า อำเภอภูซางปู๊นนะ แต่ก่อนไปนี่ โอ้ ไปภูซาง ไปบ้านท่านพระครูยังลืมไปนะ มาจากอำเภอเทิง เกยไปเตื้อนึ่งภูซาง เจ้า เจ้า อยู่ดีมีสุขเนอะ บุญฮักษาเนอะ เจ้า เจ้า นมัสการเจ้า สาธุ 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 เจ้า โอ้ นี่สมาชิกใหม่ มาภูซางเปิ้นก็ฟังเหมือนกั๋นเน่อนี่ เอา เจริญปอน กราบไหว้สาเจ้า อาจ๋ารย์ ตี้ไหนตางใด แต่เจ้า คนรักลูกทุ่งเจ้า คนรักลูกทุ่ง เจ้า ตี้ไหนก่อแม่ ตี้ไหนก่อ อำเภอเมือง จังหวัดแป้เจ้า อำเภอเมือง จังหวัดแป้เน่อ นี่คนรักลูกทุ่งมาแล้ว เจ้า เมืองแป้ได้มาแล้ว แม่หยังจื้อ จื้อแม่หยัง หัวหน้าคนรักลูกทุ่งนะ เปิ้นเขียนอันน่ะ แม่มณี วงศ์แก้วเจ้า แม่มณี วงศ์แก้ว เจ้า อยู่สูงเม่นเจ้า อยู่อำเภอสูงเม่นเนาะ เจ้า เออ ดีละ สูงเม่นกั๋นนี่ ดี แต่ก่อนครูสูงเม่นเกยสอนอาตมาเนาะ เจ้า สมัยก่อน เจ้า ปู้นน่ะ อยู่ดีมีสุขนะแม่เน่อ เจ้า กราบไหว้สาเจ้า ได้ ได้ สาธุ สาธุ แต่ก่อนครูเปิ้นมาสอนตี้ มช. มหาวิทยาลัยเชียงใหม่ เปิ้นขึ้นไปสอนตี้ปู้น เอ้า เข้ามา เจริญปอนเน่อ เข้ามาเลย 0892624999 เน่อ เวลาเหลืออยู่นะ เวลาเหลืออยู่ เดี๋ยวได้เวลาเหลือสัก 2-3 นาที เดี๋ยวหื้อต้านพระครูเปิ้นสรุปนะ ได้อยู่เนาะ ได้อยู่ โทรมาได้อยู่เน่อ 089 บางทีมันโยนกั๋นเนาะ ติดขัดตะกี้หลายตี้ เอาเข้ามาได้เน่อ ศรัทธาสายใหม่เข้ามาเลย บางคนเปิ้นก็ปล่อยโอกาสหื้อคนใหม่เข้ามาโทร เปิ้นเข้าใจ๋จ๊าดดีนะ ศรัทธา ประเดี๋ยวนี้ เปิดโอกาสหื้อบางคนใค่โทรเต็ง โทรได้เน่อ บ่ติดอี้นะ 0892624999 เมืองแป้ได้มาแล้ว เมืองน่าน เหลือเมืองน่านนะ สีคำเรดิโอกา ตี้ทุ่งช้างกา อำเภอปัวปู้นน่ะ ตี้อำเภอนาน้อย ป้อประเสริฐ ป้อหนานประเสริฐไปไหนหมดเน่อนี่ เอา เจริญปอน เจ้า สาธุเจ้า ตี้ไหนตางใดแม่เหย แม่น้อม แม่น้อมต้าจ๊าง เจ้า ชัดเจนดีเนาะแม่เนาะ ฟังอยู่เนาะ ฮะ ฟังแต่เจ๊าก็โทรเนาะ เออ แต่เจ๊าก็โทรเนาะ เจ้า อยู่ดีมีสุขเน่อ โอ้ งี้ม่วนดี อันกา เจ้า บุญฮักษาเน่อ บุญฮักษาเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ เจริญปอน ไหว้สาเจ้า แม่ถามลี้ ผาลาดนะเจ้า แม่ถามลี้ ผาลาดปู้นเน่อ อำเภอลี้ได้มาแล้ว เจ้า ขอบคุณโจนตี้อองนะเจ้า สาธุ สาธุเน่อ เจ้า นี่ อันนี้ เจ้า สถานีลี้ นี่ ตี้ เจ้า ไหว้สาเจ้า สาธุ ชุมชนคนเมืองลี้ เอ้า ต่อไปเข้ามาเลย เจริญปอน เจ้า กราบนมัสการเจ้า อาจารย์ อันนี้เสียง อันนี้แม่อนงกา เจ้า แม่อนง สิทธิเมืองใจ เจ้า อำเภอพานเนาะ เมืองพานเนี่ยเจ้า เจ้า บ้านม่วงคำกา เจ้า บ้านม่วงคำเลยเจ้า อยู่ดีมีสุขเน่อแม่เน่อ เจ้า ฟังชัดเจนดีเนาะ ม่วงคำฟังหลายอยู่กา เจ้า เปิ้นฟังกั๋นหลายอยู่เจ้า อ๋อ ชัดเจนดีเจ้า ชัดเจนดีเนาะ พะเยา เจ้า อำเภอเจียงฮายกับอำเภอพาน อยู่ดีมีสุขเน่อ เจ้า ขอหื้อต้านมีสุขภาพแข็งแรงเน่อ สาธุ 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 องค์เจ้า เจ้า สาธุ สาธุ บุญฮักษา เอาสายสุดท้าย ขอเป๋นสายสุดท้ายเน่อ เจริญปอน ปิดวิทยุก่อนเน่อ ปิดวิทยุก่อน ปิดวิทยุ เจริญปอน เจริญปอน ไหว้สาครับผม ตี้ไหนตางใด ฮัลโหล ตี้ไหนป้อออก ฮัลโหล มาจากตี้ไหน โทรจากตี้ไหน จากบ้านไร่อ้อยครับ บ้านไร่อ้อย อำเภอเมืองลำปางกา อำเภอแม่ใจ อำเภอแม่ใจปู้นน่ะ พะเยา โอ้ ไร่อ้อยพะเยาปู้นเน่อ เจ้าพระครู โอ้ แม่ใจ จื้อป้อหยัง จื้อป้อหยัง ป้อหวานครับ ป้อหวาน ป้อหวานปู้นเน่อ แม่ใจพะเยาปู้น โธ่ อยู่ดีมีสุขเน่อ อยู่ดีมีสุขเน่อ ครับผม บุญฮักษา บุญฮักษา เอ้า หลุดมาสายนึ่ง เอ้า เข้ามา เจริญปอน เจ้า ไหว้สาเจ้า ตี้ไหนตางใด จากเจียงฮายเจ้า เทิงเจ้า อำเภอเทิงนั่น อำเภอเทิงได้สายใหม่เข้ามาได้แล้ว อยู่บ้านไหน อยู่บ้านต้นเขืองเจ้า ช่างเขี้ยน โอ้ ช่างเขี้ยน แต่ก่อนนี้แม่ บ้านต้นเขืองเจ้า ตับเต่าเจ้า อ๋อ ตับเต่า อ๋อ ตับเต่า เกยไปเนาะ มาแล้ว น้ำท่วมมาแล้ว ไปจ้วยหั้น หื้อกำลังใจ๋เจ้า เกยฟังตลอดแล้ว บ่ได้โทร อ๋อ คลื่นไปเถิงเนาะ เจ้า ชัดเจนจะดี ชัดเจนดีเนาะ วัดตับเต่า แม่หยัง เจ้า แม่หยังก่อ จื้อหยังก่อ แม่เสริญเจ้า แม่เสริญ แม่เสริญ ฟังตลอด แล้วก็บ่ได้ฟัง เตื้อบ่ได้โทรเนี่ย อ๋อ กั๋นโทรนะ เดี๋ยวส่วนอาทิตย์ เออ วันอาทิตย์นี่เจ้า อาทิตย์อยู่ดีมีสุขเน่อ เจ้า สาธุ สมพรปากเจ้า ไหว้สาเจ้า สาธุ เออ ได้ สาธุ สาธุ อ้าว ต่อไป อ้าว ขอสรุป สรุปกั๋นเน่อ เออ สายตี้โทรในวันนี้ สายตี้หนึ่ง แม่สมจิต อำเภอป๊าว จังหวัดเจียงใหม่ ฟังจากสถานีคุณดารุณีเนาะ เออ สายตี้สอง แม่ศรีทร แม่ข่อง เจียงใหม่ แดนดินถิ่นล้านนา สาม แม่เรือน แสนตอ เวียงป่าเป้า เจียงฮาย ฟังทางดอยหมอกเรดิโอ สายตี้สี่ แม่บัวตอง ทุ่งต้นปี๋ นี่นะ ดอกคำใต้ จังหวัดพะเยา สายตี้ห้า แม่ชวน บ้านสันมะเขือ แจ้ห่ม ลำปาง สายตี้หก แม่หม่อม ละปะก๋อย ป่าซาง ละปูน สายตี้เจ็ด แม่หลวงสายฝน หนองผ้าขาว ป่าซาง ละปูน สายตี้แปด แม่เจนจิรา บ้านปิน ดอกคำใต้ จังหวัดพะเยา สายตี้เก้า ป้ออุ๊ย หมวก บ้านป่าไผ่ลี้ ละปูน สายตี้ 10 แม่ก้อง ใจ๋คำ อำเภองาว ลำปาง สายตี้ 11 นี่ ดีเจ ปี้อ้ายเจเจ โทรจากป่าตางเจริญ ดอยหล่อ เจียงใหม่ สายตี้ 12 แม่คำปัน บ้านเหล่าสันปิง อำเภอป่าซาง ละปูน สายตี้ 13 แม่รัตดา บ้านห้วยข้าวก่ำ อำเภอจุน จังหวัดพะเยา สายตี้ 15 แม่สลาด แจซ้อน เมืองลำปาง สายตี้ 16 แม่สายทอง บ้านห้วยกาญ อำเภอบ้านโฮ่ง ละปูน สายตี้ 17 แม่หอ บัวหอม วัดตาตุ้ม ป่าซาง ละปูน สายตี้ 18 แม่สุแก้ว ศรีราพร ศรีเตี้ย บ้านโฮ่ง ละปูน สายตี้ 19 แม่พรทิพย์ แม่ขาวตน สตา อำเภอพาน จังหวัดพะเยา สายตี้ 20 แม่เวียน บ้านแลง บุญแลง อำเภอภูซาง จังหวัดพะเยา สายตี้ 21 แม่มณีวงศ์แก้ว แม่มณีวงศ์แก้ว อำเภอสูงเม่น จังหวัดแป้ สายตี้ 22 แม่น้อม บ้านต้าจ๊าง บ้าน หนองล่อง ละปูน สายตี้ 23 แม่ธรรม ผาลาด อำเภอลี้ จังหวัดละปูน สายตี้ 24 แม่อนง สิทธิเมืองใจ ม่วงคำ อำเภอพาน จังหวัดเจียงฮาย สายตี้ 25 ป้อหวัน บ้านไร่อ้อย แม่ใจ พะเยา และสายสุดท้ายก็คือ แม่เสริญ ตับเต่า อำเภอเทิง จังหวัดเจียงฮาย ขอนิมนต์จันทร์กล่าวลา เวลาหมดลงไปแล้ว ศรัทธาสาธุชนท่านผู้ฟังทุกท่านที่ติดตามฟังรายการธรรมะ ยามค่ำคืนราตรีวันอาทิตย์นี้ ในค่ำคืนนี้อาตมาภาพสองตนโดยการต้องขอนำรายการท่านผู้ฟังไปก่อน บุญใดกุศลใดที่คณะศรัทธาสาธุชนทำมาโดยตลอด หื้อเป๋นพลวปัจจัยหื้อคณะศรัทธานั้นได้อยู่เย็นเป๋นสุข แสงสว่างเกิดขึ้นในห้วงหัวใจ๋ของญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มีความสุขก๋ายสุขใจ๋เกิดขึ้นตลอดเวลา เพื่อได้อยู่เย็นเป๋นสุข เจริญรุ่งเรืองในวิถีชีวิตนี้ พร้อมทั้งโอกาสต่อไป ภพต่อไป คือเจริญรุ่งเรืองแบบนี้ เจอพุทธศาสนาทุกชาติไป อายุ วัณโณ สุขัง พลัง สาธุ